ได้เวลาสำหรับก๋านฮับฟังธรรมะอันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอาหารเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตันหนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพฤหัสบดีตี้ 26 เดือนพฤษภาคม พุทธศักราช 2565 เวลาต๋อนนี้ตี 5 กับ 15 นาที ต๋ามปกติแล้วญาติโยมก็ฟังอาตมาภาพทุกเวลาตี 5 ทุกวันจั๋นทร์ พุธ พฤหัส ศุกร์ ตี 5 ถึง 6 โมง แต่เนื่องจากว่าวันนี้จะต้องเดินทางไปอำเภอวังเหนือ กำเดียวก็จะออกเดินทางละ ก็ฝากรายก๋านท่านมหาสมชาติละไว้นี่เนาะ ก็นิมนต์ท่านมหาสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี ลำปาง เหมาตึง 2 ชั่วโมงเลย เนื่องจากว่าท่านมหาสมชาติ นันทธรรมิโก วัดหนองยาว เปิ้นติดธุระ บ่สะดวกตี้จะดำเนินรายก๋าน ก็ต้องขออภัย นิมนต์ท่านสมชาติ ลำปางแตนไปตึง 2 ชั่วโมง เปื้อเป๋นก๋านบ่หื้อเสียเวลา อาตมาก็จะออกเดินทางละ อู้ยาวไปก็เวลาก็ไล่ก้นไปติ๊กๆ นิมนต์ท่านสมชาติได้จัดรายก๋านต่อไป ขออนุโมทนา เจิญฮับฟัง ตำบลแจ้ซ้อน ตำบลหัวเมืองก็ได้ หมู่แม่ต๋า ปุญญวัตรวิหารก็ครอบคลุมสามสี่อำเภอตี้เป๋นปริมณฑลใก้ตั๋วเมืองนี่ อำเภอกอคาห้างฉัตรเนาะ อำเภอเสริมงาม สบปราบเสริมงาม แล้วก็ไปตางวังชิ้นก็ฟังได้ แม่ทะ แม่เมาะ แล้วอำเภอเมืองไปเถิงปู๊น อำเภอเมืองปาน แถวตุงจี้หยังก็ฟังได้ ศรัทธาปี้น้องตังหลาย วัดบุญญาวาสวิหารของเฮา ก็คือเป๋นของสถานีวิทยุวิทยาลัยสงฆ์ แต่ตั้งอยู่เนาะ เครื่องส่งตั้งตี้อยู่วัดบุญญาวาสของเฮาตี้นี่ ก็เป๋นสถานีวิทยุก็บริการอยู่ในพื้นที่ของจังหวัดลำปาง เป๋นคลื่น ต๋อนนี้ก็มีครูบาอาจ๋ารย์ของ มจร มหาวิทยาลัยสงฆ์นครลำปาง จัดรายก๋านอยู่อีกรูปนึ่งก็คือท่านด็อกเตอร์มหาบวรวิทย์ เป๋นผู้บริหารของ มจร ตวย มาจัดรายก๋านตวย ศรัทธาญาติโยมวันก่อนก็คงได้ฟังน้ำเนียงเสียงธรรม น้ำเนียงเสียงปากของครูบาอาจ๋ารย์ วันอังคารตี้ผ่านมาเนาะ 2 ทุ่มเถิง 4 ทุ่ม อาจ๋ารย์เปิ้นก็เข้ารายก๋านมาในคลื่นสีขาวของเฮาตวย ปี้น้องตางลำปูนเจียงใหม่ ปี้น้องตางเมืองฝาง เมืองฝางจะได้ยินแล้วยัง ยังบ่แน่ใจ๋เนาะ เมืองฝางก็ฮู้สึกว่าจะติดขัดเรื่องของระบบไฟเนาะ ส่วนตี้วัดฝายหินของเฮาก็ติดขัดในเรื่องของระบบสายส่ง ต๋อนนี้ได้ดูกั๋นเรียบร้อย ปรากฏว่าบ่สามารถจะซ่อมแซมสายส่งสัญญาณได้แล้ว ศรัทธา ตี้ไปติดตั้งเอาสัญญาณออกจากเครื่องขึ้นไปเป๋นบนเสา แล้วก็ส่งสัญญาณไปทั่วทิศทั่วทางนั้น สายส่งสัญญาณได้ชำรุดเสียหายไป ทราบว่าตางครูบาอาจ๋ารย์ทีแรกก็จะซ่อมแซมเอา แต่ทีนี้มาเช็คผ่อมาดูแล้วเกินตี้จะซ่อม เพราะว่าน้ำเข้าไปในสาย ศรัทธา ก็จะเกิดช็อตเกิดหยัง ถ้ามันช็อตตี้สาย มันก็จะพดมาตี้เครื่อง ทำหื้อเครื่องส่งมีปัญหาเนาะ ก็เลยจ๋ำเป๋นจะต้องมีก๋านเปลี่ยนใหม่ ทราบว่าอาจ๋ารย์ได้สั่งซื้อ ทำก๋านสั่งซื้อไปแล้ว ก็จะมาภายใน 4-5 วัน 4-5 วันกว่าจะติดตั้งแล้วก็คงจะ 6-7 วัน ก็นับจากนี้ไปแหมคงจะประมาณสัก 1 อาทิตย์นะ ศรัทธา กว่าจะของสถานีวิทยุวัดฝายหินของเฮาจะใจ๊ก๋านได้ อันนี้ก็เป๋นห่วงครูบาอาจ๋ารย์เหมือนกั๋น บ่ฮู้ว่าตี้เปลี่ยนแปลงไปคือไปซื้อของใหม่มาจะราคาสักเต้าใดบ่ฮู้เนาะ แต่ว่าก็ถามกั๋นตางไลน์ตางหยัง อาจ๋ารย์ก็ยังบ่ได้ตอบมากำเตื้อ อันนี้ก็เป๋นห่วง ว่าเดี๋ยวนี้มันก้าใจ๊จ่ายตี้เสริมเข้ามาเติมเข้ามานี่ อย่างวัดฝายหินตี้ทราบข่าวก็คือ บ่ได้มีก๋องทุน บ่ได้มีทุนเนาะ บ่ได้มีทุนตี้จะมาเป๋นก๋องทุนก๋างตี้จะมาซ่อมแซมสิ่งนั้นสิ่งนี้ถ้ามันชำรุด เพราะว่าบ่ได้ระดมทุนอะหยังไว้ เพื่อจะเป๋นก๋องทุนก๋างในก๋านเวลาเกิดเครื่องลุเครื่องเสีย ฟ้าพงฟ้าผ่ากา จะเอามาใจ๊ประโยชน์บ่มี ฉะนั้นก็จะเป๋นทุนส่วนตั๋วของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตี้จะใจ๊มาซื้อของมาเปลี่ยนครั้งนี้นะ อันนี้ก็เป๋นห่วง และอาจ๋ารย์เปิ้นเป๋นคนเงียบๆ ศรัทธาญาติโยม อย่างตี้ศรัทธาญาติโยมฮู้นะ เปิ้นบ่จ๋ำเป๋นแต๊ๆ ว่าบ่บอกใผนะ พยายามจะเยียะอย่างเอาโดยตั๋วคนเดียว ก็เป๋นก๋านใจ๊จ่ายส่วนตั๋วไป เป๋นความเสียสละอย่างยิ่ง เป๋นผู้ตี้อาตมาเกยอู้ว่าปิดทองหลังพระเนี่ย กำจ๋ำกัดความของกำว่าปิดทองหลังพระเนี่ย คงจะบ่เกินไปตี้จะอู้เถิงบุคคลท่านนี้ ก็คือท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจเนี่ย ปิดทองหลังพระ ต๋อนตี้สถานีวิทยุวัดฝายหินเนาะ ตี้ผ่านมาออกอากาศอยู่ดีสบายเนี่ย ศรัทธาญาติโยมเขตพื้นที่ของจังหวัดเจียงใหม่ตี้ใก้เคียงเนี่ย โอ้ ก็ได้ฟังน้ำเนียงเสียงธรรมของครูบาอาจ๋ารย์จากหลายกลุ่มหลายคณะเนาะ กลุ่มคลื่นสีขาวของเฮาก็มีเวลาออกอากาศตี้วัดฝายหินหลายชั่วโมงในแต่ละวัน บ่ได้มี ตึงช่วงเจ๊า ช่วงบ่าย ช่วงค่ำเนี่ย แล้วก็ครูบาอาจ๋ารย์รูปอื่นๆ อีกนะ อย่างท่านอาจ๋ารย์ แซมสิ่งนั้นสิ่งนี้ถ้ามันชำรุด อาจ๋ารย์ตางวัดจ๊างก๊ำก็ดี ครูบาอาจ๋ารย์ตางวัดต่างๆ มากมายตี้เปิ้นมีรายก๋านของเปิ้นอยู่ตี้วัดฝายหินนะ ก็ได้ใจ๊ประโยชน์จากสถานีวิทยุวัดฝายหินของเฮาตี้ออกอากาศไป ช่วงนี้ต๋อนนี้เนาะ เครื่องส่ง โดยเฉพาะสายส่งสายเคเบิลตี้จะนำสัญญาณออกจากเครื่องของสถานี ซึ่งขึ้นไปส่งบนอากาศปู้น บนเสาสูงๆ ปู้นศรัทธา ชำรุดเสียหายไปเนาะ หลายคนโทรมาหาตี้อาตมาถามว่า ท่านอาจ๋ารย์วัดฝายหินเป๋นจาใดดับปิ๊ง อี่แม่ไหลจาใดก็ได้ ก็ไหลจาใดก็ได้อะ อี่ป้ออี่แม่เหย วันนั้นต๋อนนี้เครื่องส่งมันก็ดับปิ๊ง เพราะสัญญาณสายอากาศสายเคเบิลตี้จะนำเสียงขึ้นไปส่งกระจายหื้ออี่ป้ออี่แม่เนี่ย มันโดนฝน ฝนเข้าไปตังในมันชื้นมันเสียหาย มันก็ช็อตก็นี่ไปเนาะ ก็จะแก้ไขโดยก๋านซื้อมาใหม่เนาะ ก็ขอจะฮับแต่ละสาย แต่ละสาย แต่ละวัน แต่ละวันหลายสายตี้โทรมาถามอาตมาตี้ลำปางเว้ย อาตมาก็ผ่อจากเฟซบุ๊กของท่านอาจ๋ารย์ อันพระครูสมุวิศวัตร วรกิจโจ เปิ้นประกาศหื้อทราบ เถิงได้ฮู้ว่า โอ้ มันเป๋นอย่างอั้นกา มันลุ มันเสียกา ทีแรกก็บ่ใจ้ฮู้ศรัทธา พอมาดูฟังประกาศก็เข้าใจ๋ฮู้ว่าเกิดจาก เกิดอะหยังขึ้นเนาะ ศรัทธาญาติโยมตังหลายก็ถ้าจะใดก็ติดต๋าม ติดต๋ามกั๋นไปเนาะ จ้วยเหลือกั๋นไป ติดต๋ามกั๋นไปเนาะ ก็คงจะมีอะหยังต้องได้จ้วยเหลือกั๋นนะ อาตมาก็ถามไปว่ามันมีค่าใจ๊จ่ายเต้าใดอาจ๋ารย์ ก็คงจะได้จ้วยเหลือครูบาอาจ๋ารย์สักเล็กสักน้อย เป๋นก๋านแบ่งเบาบรรเทากั๋นไป ตี้เฮาเกยจ้วยก้าน้ำก้าไฟก็เป๋นส่วนนึ่งตี้ครูบาอาจ๋ารย์จะได้นำมาจ้วยเหลือตังวัดฝายหิน แต่ก็คงบ่เพียงพอศรัทธา อาตมาผ่อแล้วมันบ่น่าจะต่ำกว่าหลักหลายตังค์นะ สายส่งสายอย่างนี้ก็หลักสี่ห้าหมื่นไปละ หรือว่าเกินกว่านั้นก็ยังบ่แน่ใจ๋ เพราะอาตมาก็บ่ชำนาญในเรื่องเทคโนโลยีด้านนี้ น่าจะแปงอยู่นะ แต่จะใดก็ต๋ามแปงก็ต้องเซาะซื้อหามาแล้ว ศรัทธาญาติโยมบ่ได้ฟังก็จ่มหานะ ถ้าจ่มหาจะใดก็ต๋ามเนาะ ศรัทธา ถ้าจะจ้วยเหลือตังสถานีก็แจ้งบอกไปตังตี้สถานีท่านพระครูสมุวิศวัตร วรกิจโจเลย แจ้งไปตังวัดฝายหินเนาะ วัดฝายหิน สถานีวิทยุวัดฝายหิน หรือว่าจะติดต่อมาตังครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านทุกรูปทุกองค์ ติดต่อมาตังอาตมา อาตมาก็จะส่งผ่านไปตังวัดฝายหินเหมือนกั๋นเนาะ ก็เป๋นเรื่องราวตี้จ๋ำเป๋นจะต้องจ้วยเหลือดูแลกั๋น ตั๊กตายศรัทธาญาติโยมพอสมควร ก็ขอบคุณตังสถานีทุกสถานี สถานีบ่เว้นว่าเป๋นสถานีใดเนาะ มีค่าใจ๊จ่ายตังนั้นศรัทธา โดยเฉพาะสถานีตังธุรกิจเนี่ย ชั่วโมงนึ่งถ้าออกอากาศตังธุรกิจเปิ้นกึ๊ดหลายสตางค์นะ แต่ตี้ผ่านมาเนี่ยมีสถานีวิทยุตี้เปิ้นประกอบธุรกิจ เปิ้นก็หื้อเวลาช่วงเจ๊า กับเครือข่ายคลื่นสีขาวเพื่อชาวประชาได้จัดรายก๋านมาเป๋นสิบๆ ปี๋แล้ว หลายสถานีตวยกั๋น ตั้งแต่ตี 3 จ๋นเถิง 6 โมง 7 โมงบ่ายเจ๊า ศรัทธาตังหลาย ก็นับว่าเฒ่าแก่ป้อเลี้ยงเอียงคำตี้เป๋นเจ้าของสถานีตังหลายตี้ได้แบ่งปั๋นได้เอาเวลาของต้านในก๋านทำธุรกิจมามอบหื้อกับตางพระสงฆ์องค์สังฆเจ้า ได้นำสาระธรรม ทำหื้อคนตังหลายได้เสพได้ซ่องกับธรรม ได้ฟังน้ำฟังธรรมทุกเจ๊าทุกเจ๊า จ๋นเป๋นปกติเนาะ ก็มีความสุขก๋ายสุขใจ๋ของคนตี้ได้ฟัง ต้านผู้ตี้เป๋นเจ้าของสถานี อาตมาคิดว่าต้านคงจะสุขใจ๋กว่าปี้น้องศรัทธาตังหลายตี้ฟังด้วยซ้ำไป เพราะต้านฮู้ตี้มาตี้ไป ฮู้เบื้องหลังในก๋านตี้คนตังหลายในพื้นตี้ของต้านได้ฟังน้ำฟังธรรม ก็เพราะตั๋วต้านเองได้มอบคลื่น ได้มอบเวลาหื้อกับครูบาอาจ๋ารย์ ก็ขอหื้อได้ประสบแต่สิ่งตี้ดีตี้งาม ทำธุรกิจก็เจริญรุ่งเรือง แม้นจะฮิก็ขอหื้อปันมา แม้นจะหาก็ขอหื้อปันได้ หื้อได้มั่งมูลตุ้นเต้า เป๋นเจ้าเงินเจ้าคำ เจ้าทรัพย์เจ้าสิน ตี้สำคัญตี้สุดก็ขอหื้อต้านครอบครองความสุขในชีวิตนี้ และแม้นจะจากไปในภพภูมิตังหน้าก็ขอหื้อไปสู่ภพภูมิตี้ดีเนาะ มีคติตี้ดีไปตังอนาคตตังหน้า หมู่เฮาเจ้าข้าตังหลายตี้ได้ทำหน้าตี้กั๋นตรงนี้ก็ฮู้สึกขอบคุณตังสถานีเป๋นอย่างยิ่งเนาะ โดยเฉพาะศรัทธาญาติโยมเนาะ เฮาได้ฟังจากสถานีเปิ้น ก็ต้องขอบคุณเปิ้น มีเวลาไปแอ่วสถานี ไปเยี่ยมไปเยือนเปิ้น ก็มีของฝากอะหยังไปฝากไปฮอมไปแสดงความยินดีกับเปิ้นพ่องก็ดีนะ ถ้าสถานีอยู่บ่ไก๋บ้านก็แวะไปแอ่วสถานี คนสมัยก่อนถ้าเปิ้นฟังอันรายการวิทยุแล้ว ส่วนใหญ่เปิ้นจะไปแอ่วหาตี้สถานีเนาะ นักจัดรายการเปิ้นจะอยู่ตี้สถานี แต่บ่าเดี่ยวนี้อยู่ต๋ามวัดต๋ามวาต่างๆ เทคโนโลยีมันเจริญ อย่างอาตมานี่อยู่ในซอกหลืบซอกเขาตี้อุทยานธรรมสุนทรมุนี ตำบลพระบาท ติดดอยพระบาท เพ่ศรัทธา ก็ได้จัดรายการออกอากาศมาหื้อศรัทธาญาติโยม ก็ด้วยความเอื้อเฟื้อของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ทำหน้าตี้เกาะสัญญาณออกไปตี้วัดฝายหิน วัดฝายหินก็ส่งสัญญาณไปสถานีวิทยุ แต่ละสถานีตี้ออกอากาศอยู่ในต๋อนนี้ เป๋น 20 กว่าสถานีก้า อี่ป้ออี่แม่ตังหลายตี้ออกอากาศอยู่เนาะ อาตมาเองนั้นบ่ค่อยได้มีเวลามาอู้มาจ๋ากับอี่ป้อเต้าใดนัก เนื่องจากว่าช่วงนี้ดีใจ๋อย่างนึ่งศรัทธา อี่ป้ออี่แม่ได้มีโอกาสฟังครูบาอาจ๋ารย์ตี้เป๋นต๋นตี้ฮู้ เป๋นผู้ตี้มีภูมิธรรมสูง ท่านอาจ๋ารย์จากวัดพระบาทเอย บัดเดี่ยวนี้ก็ลำปางก็มีอีกรูปนึ่ง ก็คือท่านอาจ๋ารย์ด็อกเตอร์มหาบวรวิทย์เนาะ เปิ้นเป๋นด็อกเตอร์ตวย เป๋นมหาตวย จบจากอินเดียมาศรัทธา อู้ ไปอยู่อินเดียมาหลายปี๋ โอ้ มีความฮู้หลากหลายเนาะ ตังโลก ตังธรรม คดีโลก คดีธรรม ก๋านปฏิบัติก็เป๋นผู้ฮู้ ได้มาจัดรายก๋านตวยกั๋นแหม ลำปางมีสามสี่แล้วเนาะ บ่าเดี่ยวนี้ท่านอาจ๋ารย์สาธิต ท่านด็อกเตอร์บวรวิทย์ แล้วก็อาตมาอีกรูปนึ่ง อาตมาดีใจ๋ตี้ได้ฟังน้ำฟังธรรมของครูบาอาจ๋ารย์ตี้มีความฮู้นักๆ เถิงเวลาของอาตมาจะบ่มีนักเต้าใด แต่ก็ดีใจ๋แล้ว เมินๆ ก็มาปบมาปะกั๋นเตื้อ เวลาอันครูบาอาจ๋ารย์เปิ้นติดภารกิจอย่างวันนี้ก็เมตตามอบหมายมา ท่านสมชาติเข้ารายก๋านแตนผมกำเน่อ ได้ปบปะกับศรัทธาญาติโยม เป๋นตั๋วแตนของครูบาอาจ๋ารย์ก็ดีใจ๋อย่างยิ่งแล้วศรัทธาเนาะ นอกจากนั้นครูบาอาจ๋ารย์รูปใดก็แล้วแต่เปิ้นมาเตสน์มาสอนนั้น เปิ้นมีความฮู้กั๋นตึงนั้น บ่าเดี่ยวนี้ตุ๊ลุงแดง ท่านพระครูชลทานพิทักษ์ก็ได้จัดรายก๋าน เข้ามาจัดรายก๋านทดแทนหลวงปู่พระครูปฏิภาณธรรมทิน บางเวลาบางชั่วโมงเนาะ ก็ฮู้สึกว่าจะมีเวลาประจ๋ำของเปิ้นแล้ว ก็ดีใจ๋ศรัทธา ครูบาอาจ๋ารย์แต่ละรูปแต่ละองค์เนี่ย เปิ้นมีภูมิธรรม เปิ้นบวชมานักพรรษาหลายรายก๋านหื้อกับศรัทธาญาติโยม อย่างตุ๊ลุงเชานี่ตี้อันวัดปางน้ำทุนั่น โอ้ เปิ้นเตสน์ธรรมเมืองเก่งมากๆ เลย แล้วก็เป๋นผู้ตี้มีปิยวาจ๋า อู้จ๋าม่วนเสียงนุ่มกังวาน ต๋อนนี้ก็ได้เข้ารายก๋านมาจ้วยกั๋นเป๋นบางครั้งบางคราว บางชั่วโมงแล้วเหมือนกั๋นเนาะ มาตางสายของตุ๊ลุงยองเนาะ โดยส่วนใหญ่ศรัทธาญาติโยมตังหลายก็จะได้ฟังจากครูบาอาจ๋ารย์เป๋นหลักก่อน คือท่านพระครูอภิวัฒน์นะ แล้วก็ตุ๊ลุงยอง ครูบาอาจ๋ารย์รูปอื่นๆ หลวงป้อพระครูสุจิตตานุรักษ์ ท่านสามเณรอารักษ์เนี่ย ในเครือข่ายของเฮา ก็ฟังกั๋นหมุนเวียนไป อาตมานี้ถ้าปกติแล้วถ้าวันเสาร์บ่มีเหตุก๋ารณ์อะหยังเนาะ วันเสาร์ต๋อนเจ๊าก็จะเป๋น 6 โมงเถิง 7 โมง อาจ๋ารย์เปิ้นก็หื้อเวลามา ก็สองสามติ๊ดแล้วตี้ได้มาปบปะกับศรัทธาญาติโยมในเวลานั้น ซึ่งต่อไปตังอนาคตตังหน้า ถ้ามีเวลาตี้ครูบาอาจ๋ารย์รูปอื่นๆ จะได้เข้ารายก๋านตวย อันนั้นก็ตี้จะอยู่ตี้ดุลพินิจของครูบาอาจ๋ารย์ในเครือข่ายเนาะ ศรัทธาญาติโยมบางท่านก็ถามว่า ต้านบ่จัดแล้วกา หายไปไหนแล้ว บ่ได้ยินแล้วนะ วันนี้ได้ยินแล้วเนาะ วันนี้มาตั๊กทายกั๋นว่า ได้ยินแล้วก็ฟังไปนะ ขอบคุณทุกคนตี้ติดต๋าม ทุกคนตี้ สุมาเต๊อะศรัทธา ขอบคุณทุกคนตี้เมตต๋าอาตมาเนาะ ได้จ้วยเหลือโครงก๋านตี้อาตมาทำ โดยเฉพาะโครงก๋านธรรมยาตราเพื่อก๋านศึกษา ต๋อนนี้ได้ส่งมอบปัจจัยหื้อตังโรงเรียนครบหมดเรียบร้อยเนาะศรัทธา ไปเดินเที่ยวนี้ได้ปัจจัยมาก็เป๋นปัจจัยตี้มอบหื้อ ส่งหื้อตังโรงเรียนได้ 110,000 กว่าบาทเนาะ 110,000 กว่าบาท เพราะปอกับป๊อเย้าได้สี่ห้าหมื่น รวมเงินเก่าตี้เหลือมาจากปี๋ตี้แล้วก็ได้อยู่ 190,000 เนาะ ก็คงจะเพียงพอในก๋านใจ๊จ่ายในปี๋นี้ ก็เป๋นภาระหนักอยู่เหมือนกั๋น เดินในช่วงของโควิด ถ้าบ่มีอี่ป้ออี่แม่ในเครือข่ายฮู้จักอาตมาแล้วก็ร่วมด้วยจ้วยกั๋นมา กึ๊ดว่าคงบ่ปอ เพราะช่วงตี้เดินไปอัน เปิ้นธรรมยาตราเพื่อการศึกษานั้น ก็บ่ใจ้ว่าศรัทธาญาติโยมตี้เปิ้นปบเปิ้นปะ จะมีนักมีหลาย บางพันเดินผ่านป่าผ่านเขาบ่ได้ปะใผก็มี ศรัทธาอี่ป้ออี่แม่ แม้แต่ข้าวจะน้ำจะฉันจะบริโภคก็เกือบบ่มีเนาะ บางครั้งบางระยะเวลา ระยะตางเป๋น 70-80 กิโล ข้ามเขาข้ามดอยไป บ่มีคนปบคนปะ คนปะก็คือคนขับรถก๋ายไปผิวเอาผิวเอา แล้วเฮาก็บ่จะได้โบกรถขอสตางค์เปิ้นแต่ประการใด ช่วงตี้เดินก็ได้ปัจจัยบ่กี่บาทกี่สตางค์ แต่อาศัยว่าช่วงนั้นครูบาอาจ๋ารย์ต้านพระครูอภิวัฒน์ ตุ๊ลุงยอง เปิ้นประ ตี้เปิ้น ตี้เป๋นตี้เปิ้นฮู้จัก เปิ้นฮู้ว่าอาตมาจะผ่านตาง ก็ได้ถวายมา บางพ่องก็โอนมาตางบัญชี บางพ่องก็มาต้อนฮับอาตมาต๋อนตี้เดินตางกลับมาตี้อุทยานธรรมพระสุนทรมุนี ในวันตี้ 9 เดือนมีนาเนาะ ก็ได้ปัจจัยอยู่ทั้งหมดรวมกั๋นเรียบร้อยเบ็ดเสร็จก็แสนป๋ายเนาะ 110,000 ก็ขอหื้อศรัทธาญาติโยมอยู่ตางเวียงป่าเป้า อยู่ตางแม่ขะจาน อยู่ตางเจียงฮายของเฮาหลายก๋านหลายงานศรัทธา เสร็จจากดอยนางแก้วแล้วก็มาตี้พระธาตุจอมพอ พระธาตุจอมพอก็มีฉลองอุโบสถหลังเก่า แต่ว่าปรับปรุงใหม่เป๋นอุโบสถไม้ตี้พระหลวงปู่ได้ทำมาหลายปี๋แล้ว ฉลองสมโภชสำเร็จเสร็จสิ้น ต่อจากนั้นก็มีก๋านมีงานไปวางศิลาฤกษ์ตี้วัดทุ่งเศรษฐี วัดสันตอ เป๋นวัดใหม่ แต่ว่าเดิมทีนั้นจะเป๋นวัดโฮงเฮียน ถือว่าเป๋นเสาหลักสำคัญในก๋านพัฒนาหมู่บ้าน เปิ้นก็เลยอยากจะมีวัดสักน้อยๆ บ่ต้องใหญ่เต้าใดก็ได้ ไว้พอได้ทำบุญสุนทรทาน ได้กิ๋นได้ตาน ครูบาอาจ๋ารย์ก็หันความประสงค์เจตจำนงของปี้น้องจาวบ้าน ได้ไปจ้วย ได้ไปจ้วยแป๋งศาลา ต๋อนนี้ได้มีเจ้าภาพส่วนนึ่ง ได้มีเจ้าภาพหลักเจ้าภาพเก๊า เปิ้นไปเป๋นเจ้าภาพแป๋งศาลาวัดทุ่งเศรษฐีเนาะศรัทธา ต๋อนนี้ได้เริ่มแล้วนะ เริ่มอันขึ้นโครงสร้าง เริ่มเทเสาเทหยังขึ้นไปละ เป๋นเรื่องเป๋นเรื่อง ดีบ่ดีจะแล้วก่อนวัสสานี้ก็บ่ฮู้นะ ศาลาเยียะก๋านจัดเร็วอะละศรัทธา ตี้วัดทุ่งเศรษฐี ไปวางศิลาฤกษ์กั๋นเมื่อวันตี้ 8 วันตี้ 8 ตี้ผ่านมาศรัทธา วันตี้ 8 เดือน 8 ขึ้น 8 ค่ำเนาะ วันตี้ 8 เดือน 8 ขึ้น 8 ค่ำ ตี้ผ่านมาก็เสร็จเรียบร้อย วางศิลาฤกษ์แล้วเปิ้นก็เริ่ม แหมวันเปิ้นก็เริ่มเลยศรัทธา ลงเสาเอกเนาะ ทำงานกั๋นเรื่อยมา อันนั้นก็เป๋นงานตี้ครูบาอาจ๋ารย์ได้ปาคณะศรัทธาญาติโยมทำ ศรัทธาญาติโยมในเครือข่ายจะสังเกตหันว่างานตี้ครูบาอาจ๋ารย์เปิ้นฮับผิดชอบ ถ้ามีเจ้าภาพอะหยังมาเนี่ย เปิ้นก็จะดำเนินก๋าน บ่มีก๋านหมกเม็ดหรือว่าเก็บไว้ ประกาศอยู่หั้นว่าจะเยียะนั้นเยียะนี้ แล้วก็บ่หันเยียะสักเตื้อ บ่เกยมีเนาะ ในเครือข่ายเปิ้นเยียะหยังก็เยียะจริงทำจริง แล้วก็หันผลจริง มีงานอีกงานนึ่งตี้เปิ้นจะเร็วๆ นี้เนาะ แต่เป๋นงานเกี่ยวกับธรรมชาติและสิ่งแวดล้อมตี้ตุ๊ลุงแดง ท่านพระครูชลธารพิทักษ์จะทำตี้พื้นที่ของอำเภอเวียงป่าเป้า แล้วก็ดอยสะเก็ดติดต่อกั๋น จะทำตี้อันม่อนพระศรีสองเมืองเนาะ อี่ป้ออี่แม่ตังหลาย เป๋นก๋านบวชป่าสืบจะต๋าแม่น้ำ ซึ่งเปิ้นทำกั๋นกู้ปี๋กู้ปี๋ กู้เตื้อก็จะทำตังลุ่มปู๊น หลายตังอัน ตังแม่นางแก้วอย่างปู๊นนะ แต่ปี๋นี้ท่านพระครูชลธารพิทักษ์ในฐานะหัวหน้าทีมตังดอยสะเก็ดผู้เป๋นแม่งาน ก็จะเอามาทำตี้พระธาตุศรีสองเมืองหั้น เพราะว่าจุดนั้นเป๋นจุดสำคัญ น้ำไหลลงไปตังเจียงใหม่ ไปตัง ถ้าลงเจียงใหม่ก็ตังทิศตะวันตกไปเจียงใหม่ ทิศตะวันออกก็ไปตังน้ำแม่ลาวก็มาตังเวียงป่าเป้าเนาะ ก็คือเขตพื้นที่ของอุทยานขุนแจ มีน้ำ มีแม่ เป๋นต้นน้ำของน้ำหลายสาย ศรัทธา สามสี่สาย จริงๆ แล้วพื้นที่บริเวณตรงนั้นถ้าจะเป๋นสามเมืองก็บ่แปลกหยัง มันมีพื้นที่ตี้ขุนแจนี่ติดต่อกับอุทยานแห่งชาติแจ้ซ้อนเนาะ แจ้ซ้อนของเฮาก็เป๋นต้นน้ำไปตังเจียงใหม่ ไปตังลำปาง หลายเทือกเขานี้ ไล่จากตังเวียงป่าเป้า เจียงฮาย ล่องมาตังขุนตาล เพชรตา อันนี้ก็คือภูเขาผีปันน้ำของเฮาตี้ทำหน้าตี้เป๋นแม่น้ำต้นน้ำลำธาร ฉะนั้นก็ควรตี้จะได้สืบ โอ้ สืบจะต๋าดอยสะเก็ด เวียงป่าเป้า มันก็จะได้หมดอั้นนะ เตวดาเปิ้นอยู่ดูแลป่าดูแลเขาเนี่ย เปิ้นจะเชื่อมสัมพันธ์กั๋นหมดลูก เฮาสืบจะต๋าหั้นเปิ้นก็ โอ้ มาอนุโมทนา มาจื้นจมยินดี มันก็จะเป๋นบุญเป๋นกุศล ส่งไปหื้อกับเตวดาตี้เปิ้นฮักษา เจ้าตี้เจ้าตางตี้เปิ้นฮักษาขุนน้ำลำธารหื้อหมู่เฮา จะสังเกตหันว่าตี้เปิ้นอันสืบจะต๋าอะหยังเยียะ อย่างทำพิธีอย่างต่างๆ นั้น ศรัทธาส่วนใหญ่เป๋นก๋านเรียกว่าสร้างพลังใจ๋หื้อกับคนในท้องถิ่นได้จ้วยกั๋นในก๋านอนุรักษ์ฮักษาป่าไว้ บ่ทำลายป่า แล้วก็คนตี้ทำลายป่ามักจะมีอันเป๋นไป ไปทำตัดไม้ตี้ป่าต้นน้ำลำธารก่า บางคนก็เป๋นจ๋อมเจาะเดาะดอยไปเนาะ ศรัทธา หมู่ตี้ทำบ่ดีบ่ฮ้ายนั่นนะ ถ้าเฮาไปสืบจะต๋าอย่างเอี้ย เตวดาเปิ้นจ้วยปกป้องคุ้มครองหื้อเฮา และตี้สำคัญบางครั้งบางที โอ้ มันจะเกิดสถานก๋ารณ์อะหยังหนักรุนแรงไป เปิ้นก็จะคุ้มครองปลดป่อยบ่หื้อมันเกิดเหตุก๋ารณ์หนักหนาอย่างอั้น ตี้ผ่านมาตี้เวียงป่าเป้า อี่ป้ออี่แม่คงได้ยินข่าวเนาะ ว่ามีน้ำไหลทะลักเข้าบ้านเข้าจอง แต่ฟังข่าวแล้วก็บ่มีผู้ใดได้รับความเสียหายถึงกับชีวิต เรื่องของทรัพย์สินก็เสียหายไปพอสมควร ก็บ่หนักหนาปะปานเต้าใด อาตมาภาพได้ไปลงพื้นที่ในนามของเครือข่ายคลื่นสีขาว แตนเป๋นตั๋วแตนของครูบาอาจ๋ารย์ไปเยี่ยมดู โดยเฉพาะพื้นที่น้ำท่วม ซึ่งเป๋นกลุ่มคลื่นสีขาวของเฮาตึงนั้น ศรัทธา ตี้ชมรมป้อน้อยป้อหนานก็ลงพื้นที่ตวยกั๋น ตี้บ้านดงลายนาเนาะ ปากตี๋นดอยพระธาตุจอมผ่อเนี่ย ศรัทธาของหลวงปู่พระครูปฏิภาณธรรมทินก็ไปแวะไปแอ่วหาเปิ้นก็ไปหัน โอ้ น้ำท่วมก็ขึ้นสูงอะละเนาะ อี่ป้ออี่แม่ตังหลาย ขึ้นสูงเถิงบ้านเถิงจองของเปิ้น บางบ้านบางหลังเปิ้นทำตี้ทำกับข้าวกับป๋าอยู่ตังลุ่ม โดยเฉพาะตี้อยู่ฮิมน้ำเนาะ บ้านลายนาเนี่ย บ้านดงลายนาเนี่ย โอ้ ศรัทธา บ่ได้เยียะกิ๋นเยียะคบกั๋นอะ ฝั่งตี้ติดตังอันน้ำต้านี่นะ มันเป๋นฝั่งตี้ต่ำ ฝั่งตี้เป๋นโม่ง เป๋นปงมาก่อนอี้นะ เป๋นสวนเปิ้นนะ น้ำท่วมสูง เท่ากับอัน ระดับน้ำขึ้นไปเถิงสะพานข้ามไปบ้านดงหลายข้ามอะ ศรัทธา ไปผ่อแล้วก็ อู้ วันนั้นเปิ้นเอากระสอบทรายมากั้นกั๋นอยู่ กั้น เอากระสอบทรายมากั้นแล้วก็ใจ๊ไดโว่ดูดน้ำ ต้องไปหันก๋านทำงานของชมรมน้อยหนาน สภาวัฒนธรรมอำเภอเวียงป่าเป้า แล้วดีใจ๋ยินดีขนาด ศรัทธา เพราะว่าเปิ้นเอาก๋านเป๋นก๋านแต๊ ปาเอาเครื่องไดโว่ เซาะเครื่องไดโว่ ไปสี่ห้าเครื่อง ไปจ้วยปี้น้องจาวบ้าน ชมรมอันน้อยหนานเนี่ย ชมรมสภาวัฒนธรรมเวียงป่าเป้านี่ อาตมาถือว่าเป๋นชมรมตี้เข้มแข็ง ทำงานเพื่อประโยชน์ส่วนรวมได้นัก ศรัทธา อาจ๋ารย์ ครูบาอาจ๋ารย์แต่ละคน ป้อน้อยป้อหนานแต่ละคนนี่ โอ้ จ้วยกั๋นทำก๋านทำงาน บ่ได้อิจฉาริษยา บ่ได้อันนี้หยังกั๋นเนาะ มีรถประชาสัมพันธ์พร้อม เอาน้ำเซาะไปเซาะขอบริจาคน้ำดื่มจากหน่วยงานองค์กรนั้นนี้ ไปต๋ามวัดต๋ามวาต่างๆ ได้น้ำดื่มมาก็เอาไปจ้วยเหลือปี้น้องตี้บ้านดงหลายนา อันนี้ต้องขอบคุณ ประกาศหื้อกับศรัทธาญาติโยมได้ฮับทราบเนาะ มีกลุ่มตี้ทำงานเป๋นมดงานอยู่ในพื้นที่ตี้บ่ได้เป๋นนักก๋านเมือง บ่ได้เป๋นฝ่ายปกครองอะหยังทั้งนั้น แต่เป๋นประชาชนจิตอาสา ปี้น้อง อสม. ก็มาจ้วยกั๋น แล้วตี้สำคัญ ตี้ไปหันความสมัครสมานสามัคคีนั้น มีตุ๊เจ้าเป๋นเก๊า ท่านพระครูเจ้าอาวาสวัดศรีสุพรรณ เป๋นหลักศรัทธา ปาพระเถรเณรน้อย แล้วก็ได้แจ้งหื้อครูบาอาจ๋ารย์ตังหลาย ศรัทธาญาติโยมตังหลายได้ฮับทราบว่า เฮาจะไปเยียะกับข้าวกับป๋าส่งปี้น้องบ้านดงหลายนาเน่อ อี้นะ ตี้ดงหลายนาหั้นเนี่ย อันน้ำมันท่วม อันศาลาประชาคมตี้เปิ้นทำกับข้าวกับป๋าเนี่ย เปิ้นก็ปากั๋นไปเยียะตี้ศาลาประชาคมของบ้านดง บ้านดงตี้ ลุ่มพระธาตุจอมพอปุ้นศรัทธา ไปทำกับข้าวกับป๋ากั๋นตี้ปุ้น แล้วเอามาส่งหื้อปี้น้องบ้านดงหลายนา แต่ต๋อนนี้ได้ทราบข่าวว่าตี้ดงหลายนานั้นน่ะ ตี้ทำกับข้าวกับป๋าดีแล้ว เปิ้นก็จ้วยกั๋นทำอยู่ อาตมาก็ทราบข่าวจากก๋านตี้เปิ้นนั้นทำกับข้าวกับป๋าไปส่งจากตางแม่ชีกันธนี โยมแม่ชี ซึ่งเป๋นโยมอุปถัมภ์อาตมาตั้งแต่เปิ้นยังบ่บวชเป๋นชีปุ้นแล้วศรัทธา แล้วบ่าเดี่ยวนี้ก็มาจ้วยงานครูบาอาจ๋ารย์ตี้ บ่าก่อนเปิ้นอยู่วัดดอยแม่ชี แต่ปัจจุบันนี้มาอยู่วัดศรีสุพรรณ ตี้น้องบ่าวของเปิ้นเนาะ ท่านพระครูเนี่ยเป๋นน้องของโยมแม่ชี เปิ้นก็มาจ้วยงานตี้หั้น เปิ้นก็แจ้งผ่านตางเฟซบุ๊กว่ามีก๋านทำอาหารไปส่งหื้อปี้น้องบ้านดงหลายนาเนาะ อาตมาก็ได้ไปจ้วยเปิ้น แล้วครูบาอาจ๋ารย์หลวงปู่ได้ว่า โอ้ เฮาฟังน้ำฟังธรรมตวยกั๋น เป๋นแฟนรายก๋าน เป๋นเอฟซีตวยกั๋น บ่ธรรมดา มีปัญหาหยังเกิดขึ้นในเครือข่ายของเฮา เฮาก็จ้วยเหลือกั๋นเนาะ ทุกอย่างทุกประก๋าน อันนี้ก็ถือว่าเป๋นครอบครัวตี้น่าฮัก เป๋นครอบครัวตี้อบอุ่นเนาะ อาตมาได้เข้ามาอยู่ในครอบครัวนี้ก็ฮู้สึกอบอุ่น ฮู้สึกว่ามีความสุข ศรัทธาญาติโยม หันความเจริญก้าวหน้าของโลกใบนี้ไปในหลายด้านหลายอย่าง คนปัจจุบันกับคนในอดีตยุคสมัยอี่ป้ออี่แม่นั้น มีหลายอย่างตี้แตกต่างกั๋น สมัยอี่ป้ออี่แม่ตังหลาย สมัยเฮายามน้อยเนาะ เตื้อนั้น โอ้ ต้องเดินตางไปเป๋นวันๆ หรือบางเตื้อบางแห่งอยู่ไก๋ เดินเท้ามาบ่ปอ ไปขึ้นรถใจ๊เวลา เดินเท้ามาเป๋นวัน ไปขึ้นรถใจ๊เวลาเป๋นวัน กว่าจะไปเมืองใหญ่เมืองหลวงในสมัยก่อน จะไปซื้อข้าวซื้อของ ไปซื้อนั้นซื้อนี้ หายากตี้จะได้กิ๋นได้ซื้อเนาะ สมัยก่อนเป๋นอย่างอั้น สังคมสมัยก่อน ศรัทธาญาติโยม กับสังคมบ่นักบ่หนา ต๋อนนานี่ก็บ่ใจ้มีรถ บ่ใจ้มีเทคโนโลยีอย่างเดียว บ่มีรถไถ รถไถเหล็ก รถไถตี้ใจ๊น้ำมันเนี่ย ไถนาวันค่ำวันค่ำนี่นะ บ่าก่อนบ่มี สมัยก่อนนี่ บางคนบ่มีควายบกเอา อี่ป้ออี่แม่ บกนาเอา จ่างก่อนนี้เวลาเยียะไฮ่เยียะนานี่ เปิ้นใจ๊เวลากั๋นเป๋นเดือนเป๋นเดือนเนาะ บางตี้ก็ 2 เดือน ไถนางัวควายมันบ่นัก คนสมัยก่อนนี่ไฮ่นาป่าตางนี่ โอ้ มันก็ไฮ่นาเล็กๆ น้อยๆ นะ เปิ้นก็เยียะกั๋นไปดีตี้สุด เปิ้นก็จะไถนาแบบนั้น เยียะนาเตื้อนึ่งก็เดือนป๋าย 2 เดือน ศรัทธาญาติโยม ตี้มันแข็งมันนี่อยู่ มันได้ก๋ายเป๋นปุ๋ย หื้อมันเน่า มันแหลว เรื่อยๆ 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 เอาน้ำใส่นาไว้ จากนั้นพอไถเรียบร้อยก็มาผานมาเยียะหยังเนาะ มันบ่ใจ้เยียะขั้นต๋อนเดียวนะ ไถเรียบร้อยก็มา เปิ้นฮ้องว่าก๋านเยียะหยังศรัทธา เปิ้นมาไถมาผานมานี่กะ ตี้เอาขี้ไถไปก๋องไว้เป๋นตี้ เป๋นตี้นั่นนะ เออ จากนั้นก็เอาละไว้อย่างอั้นแหม ก็เหมือนกับมาพลิกหน้าดินตังบนหื้อลงไปตังลุ่ม เอาตังลุ่มขึ้นมาตังบนนะ แล้วก็เยียะกั๋นอย่างอี้ ฮู้สึกว่าจะสามรอบตี้อาตมาหันโยมป้อเปิ้นเยียะต๋อนนั้นนะ วิถีชีวิตคนสมัยก่อน มันบ่เดือดร้อน บ่วุ่นวาย บ่ต้องยื้อแย่งแข่งขันกั๋นเต้าใด รุ่นอี่ป้ออี่แม่ รุ่นคนเฒ่าคนแก่ตี้อายุ 70-80 ไปแล้วนั้น บางคน บางผู้ บางพ่องนี่ก็บ่ได้ฮ่ำได้เฮียนหนังสือด้วยซ้ำไป บางพ่องก็ได้เฮียนเถิง ป.4 เนาะ จบ ป.4 มาแล้ว บางพ่องก็ได้ไปเป๋นครูบาอาจ๋ารย์อยู่ต๋ามโรงร่ำโรงเรียน สมัยก่อนนั้นก๋านศึกษาบ่ค่อยมีเต้าใดศรัทธา เพราะอะหยัง สถานศึกษามันบ่ค่อยมีเนาะ สถานศึกษามันบ่ค่อยมี ก็เลยก๋ายเป๋นว่าคนสมัยก่อนนี่ส่วนใหญ่ ถ้าบ่าป้อแม่บ่อั้น เรียกว่าบ่มีวิสัยทัศน์แต๊ๆ เนี่ย จะบ่ส่งลูกไปฮ่ำไปเฮียนตางในฮั้วในเวียง เพราะมันสิ้นค่าใจ๊จ่ายสูง มันแปง ก็เลยบ่ได้ส่งไปเต้าใด ก็จบ ป.4 บางพ่องจบ ม.4 ป.4 มาก็เยียะไฮ่ใส่สวน เยียะไฮ่เยียะนาตวยป้อตวยแม่ไป สร้างฐานะครอบครัวไป ก็มีความสุขกั๋นต๋ามอัตภาพของคนในสมัยก่อน ต่อจากนั้นเนาะ คนตังหลายว่าถ้าประเทศชาติ ประเทศของเฮามันก็มีก๋านพัฒนามาเรื่อยๆ ถ้าประเทศของเฮาพัฒนาเรื่องถนนหนตาง มีน้ำมีไฟเจริญรุ่งเรือง ชีวิตของประชาชนก็จะมีความสุขนักขึ้น เปิ้นก็ได้พัฒนาเรื่องของถนนหนตาง แล้วก็ไฟฟ้าเนาะ น้ำประปา จ๋นบ่าเดี่ยวนี้ยุคสมัยผ่านมา 10 ปี๋ 20 ปี๋ 30 ปี๋ 40 ปี๋ มาเถิงยุคเฮาสมัยนี้ อี่ป้ออี่แม่ตังหลาย อี่ป้ออี่แม่บางผู้บางท่านอายุ 90 100 ก็มีนะ ตี้ฟังรายก๋านอยู่นี้ บางคน 90 ป๋าย 96 97 แล้วก็เยอะ ศรัทธาญาติโยม บางคนอายุเป๋น 100 ก็ยังฟังรายก๋านได้อยู่เนาะ อย่างแม่โยมแม่พัดตี้วังเหนือเนี่ย ตี้หลังอำเภอวังเหนือก็ฟังรายก๋านคลื่นสีขาวอยู่ อี่แม่อยู่อายุมา 100 ปี๋ เปิ้นก็คงว่า อู้ อันเวลาตี้บ่าก่อนกับบ่าเดี่ยวนี้มันแตกต่างกั๋นแต๊นะ คนยุคสมัยก่อนนี้ เยียะหยังก็มีความสุขอยู่สบาย บ่ต้องรีบต้องร้อนหยัง แต่คนสมัยบ่าเดี่ยวนี้ปากกัดตี๋นถีบ ศรัทธาญาติโยม บ่ค่อยมีใผได้อยู่กับบ้านกับจอง คนสมัยก่อน คนเฒ่าคนแก่มา โอ้ ก็อยู่กับบ้านกับจอง มีลูกมีหลานเลี้ยงดูดูแล แต่บ่าเดี่ยวนี้ต่างออกไป พอโลกเจริญขึ้นแล้ว คนลูกๆ หลานๆ จะอยู่กับบ้านกับจองมีน้อย อยู่กับบ้านกับจองมีน้อยแล้ว บ่าเดี่ยวเฮาไปแอ่วหาคนเฒ่าคนแก่ส่วนใหญ่ อี่แม่อยู่คนเดียวต้านเฮย เออ อยู่คนเดียว อายุเต้าเฮย อี่แม่ 80 ป๋าย 90 ป๋าย ศรัทธา อยู่คนเดียว เป๋นเรื่องตี้น่าเป๋นห่วงนะ คนเฒ่าคนแก่อยู่คนเดียว เฮามากึ๊ดผ่อ โอ้ บ่าค่ำบ่าคืน ถ้าเป๋นหยังมา ใผจะผ่อกอยดูแล ก็บ่มีใผไปฮู้ไปหัน บ่ได้ไปผ่อกอยดูแล คนเฒ่าบางคนอยู่คนเดียว ศรัทธาญาติโยม บ่มีลูกมีหลานอยู่เดียว ความดันก็มี เบาหวานก็มี คนตี้เป๋นความดัน เป๋นเบาหวานอะหยังต่างๆ นี้อันตรายสูง ศรัทธา คนตี้เป๋นเบาหวาน ถ้าน้ำต๋าลลดนี่ ก็เป๋นปัญหา น้ำต๋าลนักก็บ่ดี น้ำต๋าลน้อยก็บ่ดี คนตี้เป๋นความดันก็เช่นเดียวกั๋น บ่ฮู้บ่แน่ใจ๋ว่ากลางค่ำกลางคืนเปิ้นจะวูบจะเป๋นอะหยังไปก่อ แต่ว่าอยู่คนเดียว บางผู้บางท่าน อย่างวันก่อนนี้ได้ทราบข่าวว่า โอ้ เปิ้นต๋ายไปเถิง 3 วัน กว่าตี้คนจะไปหัน เป๋นผู้สูงอายุ เป๋นคนเฒ่าแล้ว ศรัทธา ก็ยังว่าเนี่ย อยู่คนเดียว บ่มีลูกมีหลานอยู่ตวย แล้วจาวบ้านส่วนใหญ่บ่าเดี่ยวนี้ก็เรื่องของโควิดนะ มีก๋านกักตั๋วกั๋นเป๋นปกติ บ้านนี้เงียบปิ้งแล้ว เออ เปิ้นกักตั๋วเลยอี้เนี่ย แต่บ่ฮู้ว่า เออ เงียบปิ้งเพราะเหตุใดเนาะ แล้วความใส่ใจ๋สนใจ๋ของคนเฮาบ่าเดี่ยวนี้มันบ่ค่อยมีเหมือนบ่าก่อน บ่าก่อนนี้ โอ้ บ่หันหน้ากั๋นแล้วเอิ้นถามมันไปไหน เนี่ย คนในบ้านหลังนั้นสี่ห้าคน ถ้าบ้านหลังนี้ก็อยู่ตวยกั๋นเป๋นครอบเป๋นครัว คนอยู่คนละบ้าน อยู่คนละหลัง แต่จะมีความฮู้จักมักคุ้นกั๋นสนิทชิดเชื้อ บ่มีคอกฮั้ว บ่มีก๋ำแปงกั้นอย่างบ่าเดี่ยวนี้ บ่าเดี่ยวนี้ โอ้ ถ้าบ่เดินออกมาหน้าบ้าน ก็บ่ฮู้ว่าบ้านหลังนั้นเปิ้นอยู่ก็บ่อยู่ เพราะมันมีฮั้วรอบขอบชิดกั๋นหมด ศรัทธา ฮั้วนี่ก็บ่หันหน้ากั๋นนะ ฮั้วนี่บางคนก็ฮั้วสูง 2 เมตร 3 เมตร ตันติ๊ก บ่หัน ลมก็บ่ผ่านเนาะ ต๋าก็ผ่ออย่างบ่หันตังหลายปู๊น ถ้าบ่เดินมาตังหน้าบ้านก็บ่ฮู้ บางทีเดินมาตังหน้าบ้าน โอ้ เปิ้นปิดประตู๋แน่นแต๊ก ประตู๋ก็ผ่อเข้าไปตังในก็บ่หัน ก็เลยบ่ฮู้ว่าใผจะ จะอยู่ตังในหั้นหรือบ่อยู่ ก็เป๋นปกติกั๋นอย่างอี้ เนี่ย ก็เลยมีปัญหาว่า เออ เวลามีคนเป๋นคนต๋าย อย่างตี้ว่าต๋าย 3 วันเนาะ ผิดสังเกตวันตี้สองก็บ่หันหน้า วันตี้สามก็บ่หันหน้า มีกลิ่นทะแหม่งทะแหม่งข้ามก๋ำแปงมา ก็เลย เอ๊ะ บ่ล้างก่ะ เอ ก็แจ้งผู้นำผู้ใหญ่บ้านไปผ่อ โอ้ เป๋นว่าเสียชีวิตแต๊ จ๋ำเป๋นต้องเผาในวันนั้นเลย ก็เสียชีวิตจากหยังบ่ฮู้ พ่องก็ว่าเปิ้นเป๋นเอดส์นะกะ เปิ้นเป๋นอันโควิดนะกะ ก็จ๋ำเป๋นต้องระมัดระวัง คนตี้มาทำหน้าตี้เอาศพใส่ถุงใส่หีบใส่หยังต่างๆ ก็ป้องกั๋นตั๋วกั๋น เนี่ย ศรัทธาญาติโยม บ่าเดี่ยวโควิด-19 ก็ยังระบาดหนักอยู่นะ แล้วมีคนเสียชีวิต ญาติตี้ใกล้ชิดกับอาตมาก็เสียชีวิตไป ว่าก็คงบ่ได้ไปเหมาะ ศรัทธา อาตมาอยู่ไก๋เปิ้นล้ำไป บ่มีคนตี้จะสามารถจะฮับส่งไปหาเปิ้นได้ ตะวานี้เผาศพตี้ในเมืองลำปางของเฮาเนี่ย เผาศพเสร็จเรียบร้อย ดับเมียดดับถ่านอย่างเรียบร้อย เปิ้นก็เอาเถ้ากระดูกไปทำพิธีตี้บ้าน ตี้เมืองปานปู้นเนาะ ไปทำวันนี้ ตะวาก็ไปประชุม ก็บ่ได้ไปงานศพเปิ้น ไปเผาเหมือนกั๋น หื้อน้องบ่าวไป วันนี้คันจะไป หื้อน้องบ่าว รบกวนน้องบ่าวไปส่ง ก็อินดูเปิ้นนะ ตะวาเปิ้นก็ไปวันค่ำ บ่ได้เยียะก๋านเยียะงาน ก็เลย เอ้า ก็บ่เป๋นหยังแล้วเนาะ ก็ฝากปัจจัยไปฮอม ก็เป๋นเรื่องตี้ความสุขของคนสมัยนี้ อี่ป้ออี่แม่ตังหลาย มันมีน้อยลง น้อยลงเนาะ บ่าก่อนเฮาอยู่กับครอบครัว อยู่กับลูกกับหลานมีความสุข อยู่กับปี้กับน้อง ไปใกล้ชิดติดเคียง มีอะหยัง มีข้าว พริกบ้านเหนือ เกลือบ้านใต้ มีอะหยังก็ไปมาหาสู่กั๋น แต่ ณ ปัจจุบันนี้ มันเป๋นสังคมตี้บ่มีอย่างอั้นเหียแล้ว นับวันก็จะยิ่งแย่ลงไป แย่ลงไป แย่ลงไป แย่ลงไปก็หมายความว่ามีความเกินไปจ๋นแทบบ่มีใผใส่ใจ๋ใผสนใจ๋ใผแล้ว แม้กระทั่งคนในครอบครัวเดียวกั๋นเนี่ย ก็จ๋ำเป๋นจะต้องยอมฮับละ จ๋ำเป๋นจะต้องอยู่คนเดียวก็ต้องอยู่ มีบ้านมีจองอยู่ ลูกหลานบ่ได้อยู่ตวยเหมือนสมัยก่อนแล้ว เพราะเขาไปมีอาชีพนี้ สมัยนี้คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลายอยู่ลำบากนักหนา แต่บ่ต้องน้อยใจ๋เสียใจ๋เนาะ คนรุ่นเฮาตังหน้านี้ อี่ป้ออี่แม่จะอยู่ลำบากกว่าอี่ป้ออี่แม่นัก เพราะอะหยัง เพราะลูกหลานคนสมัยใหม่นั้น เขายิ่งมีอาชีพตี้ต้องห่างไก๋ครอบครัวออกไป แล้วก็ก๋านดูแลผ่อกอยกั๋นนี้ก็จะยิ่งห่างออกไปเหมือนกั๋น คนในยุคหน้าสมัยหน้านี้อาจจะมีบ้านมีจองของตั๋วเก่าได้อยู่ด้วยซ้ำไป รุ่นอาตมา รุ่นหลังจากอาตมาไปเนี่ย ต่อไปก็คงจะอยู่บ้านพักคนชรา อย่างประเทศตี้เปิ้นเจริญแล้ว ศรัทธา อย่างประเทศญี่ปุ่นนี่ ถ้าทำประกั๋นชีวิต เปิ้นถามว่าประกั๋นชีวิตนี้ เวลาเกษียณไปแล้วเนี่ย อยากจะอยู่บ้านคนชราแบบใด บริก๋าน 24 ชั่วโมง มียามรักษาความปลอดภัย นี่ มีหมอมีพยาบาล พร้อมกับจ่ายก้าทำศพไว้เรียบร้อย เนี่ย คนสมัยตังหน้าเนี่ยก็จะต้องเตรียมสิ่งเหล่านี้ไว้หื้อตั๋วเก่า ทำประกั๋นตี้ไหนมาทำบุญทำกุศลหื้อตั๋วเก่า หรือว่ามาทำพิธีศพหื้อตั๋วเก่า เพราะคนในยุคหน้าสมัยหน้าจะมีก๋านฮอมศพกา จะมีฌาปนกิจสงเคราะห์อย่างกานี่ น่าจะเป๋นไปบ่ได้แล้ว จะบ่มีแล้ว แล้วก็ก๋านอยู่ในครอบครัวในชุมชนอย่างต่างๆ เนี่ย วันหน้านี้จะบ่เหมือนเก่าไปทุกอย่างทุกประก๋านเนาะ แต่เอาไปเอามาแล้วความสุขนั้นตี้ว่านั้นมันก็หายไป หายไป น้อยไป น้อยไป คนมีความสุขน้อยไป มีความตุ๊กข์นักขึ้น เป๋นก๋านสวนทางกับก๋านพัฒนาไปเหียแล้ว ศรัทธาตังหลาย ฉะนั้นอี่ป้ออี่แม่ตังหลายตี้เกิดมาในยุคสมัยนี้ ปบปะสิ่งตี้มันมีก๋านเปลี่ยนแปลงอย่างอี้ก็ต้องทำใจ๋หื้อได้ ทุกสิ่งทุกอย่างบนโลกใบนี้ มีความเปลี่ยนแปลงไปเป๋นธรรมดา มีก๋านเกิดขึ้นตั้งอยู่ดับไป เฮาจะไปโหยหาอดีต โอ้ ในสมัยก่อนเป๋นอย่างอั้นอย่างอั้น กึ๊ดจะไปสมัยก่อน มันเป๋นไปบ่ได้ตี้เฮาจะไปอยู่ในสมัยเก่าของเฮาแล้ว ศรัทธา มันจ๋ำเป๋นอยู่ในยุคในสมัยตี้มันมีความเปลี่ยนแปลงอย่างอี้ สำคัญตี้สุดเฮาจะอยู่จาใดหื้อมีความสุขเต้าอั้นเนาะ อยู่จาใดบ่หื้อมันตุ๊กข์นักกว่านี้ บางผู้บางท่าน บางผู้บางคนนี่ตัดช่องน้อยแต่พอตั๋ว อยู่บ่ไหวละ ลูกหลานบ่ฮัก บ่มีใผผ่อ บ่มีใผใส่ใจ๋ ตัดสินใจ๋ละโลกไป โดยก๋านกระทำร้ายของตั๋วเองไปก็มี เป๋นสิ่งตี้บ่ดีเลยเนาะ ศรัทธาญาติโยมตังหลาย เฮาเกิดมาเป๋นมนุษย์นี่ยากใผดูแล ตัดสินใจ๋ทำสิ่งตี้บ่ดีบ่งามไป ก็ได้ยินมาหลายเคสหลายตี้หลายแห่งแล้ว ศรัทธา บ่าก่อนเป๋นเรื่องของธุรกิจล้มเหลว แล้วก็ทำอัตวินิบาตกรรม คือฆ่าตั๋วต๋าย แต่คนสมัยนี้เนี่ย น้อยอกน้อยใจ๋ลูกหลาน บ่มีใผผ่อกอย ก็เยียะอย่างอั้นก็มี อี่ป้ออี่แม่ตังหลายเน่อ เฮาฟังน้ำฟังธรรมกั๋นตึงวันตึงวัน ก็เอาน้ำเอาธรรมมาพิจารณา บ่ต้องไปเยียะหยังมัน ยิ่งเฮาอายุนักเลยบ่เมินแล้วเนาะ อาตมาภาพก็จอๆ แล้วบ่าเดี่ยวนี้นะ อายุใก้จะ 60 แล้ว ก็นับถอยหลังเหมือนกั๋น บ่าเดี่ยวนี้โรคภัยไข้เจ็บต่างๆ ก็นักหนา ใผจะถอยไปก่อนใผ ใผจะเถิงฝั่งก่อนใผบ่ฮู้ เถิงฝั่งเถิงความต๋ายก่อนใผบ่แน่ใจ๋แล้ว ตึงวันนี้โรคภัยไข้เจ็บก็นัก ปัญหาต่างๆ ในโลกนี้ก็นักเนาะ เฮาบ่ฮู้โรคภัยไข้เจ็บตี้อยู่ตังในตั๋วเฮามีหยังพ่อง ก็บ่ต้องมา โอ้ เฮาฟังน้ำฟังธรรมกั๋นนักแล้วก็พิจารณาเอากฎไตรลักษณ์ของพระพุทธเจ้ายกขึ้นมาพิจารณา ทุกอย่างเป๋นอนิจจัง ความตุ๊กข์ก็บ่อยู่เมิน ความสุขตี้ว่าเฮามีความสุขตังโลกทั่วไปก็บ่ใจ้อยู่เมิน จะว่าจะเป๋นตุ๊กข์จะเป๋นสุขก็บ่อยู่เมิน ทรัพย์สินอัครสถานอะหยังต่างๆ บ้านจ้องห้องหอของเฮา มันมีความเสื่อมความทรุดไปเป๋นธรรมดาหมด ชีวิตร่างก๋ายของเฮาก็เสี้ยงไปสูญไปทุกวันทุกวัน บ่ต้องห่วง เฮาต้องไปเถิงฝั่งแน่ ก่อนตี้จะไปเถิงฝั่งนั้น เยียะจาใดหื้อตั๋วเก่าของเฮาเนี่ย มีความตุ๊กข์หื้อน้อยตี้สุด ความสุขของพระพุทธเจ้าตี้พระองค์ได้บอกหื้อศรัทธาญาติโยมได้ฟังตลอดมา บ่ใจ้ความสุขเหมือนตังโลกทั่วไป ศรัทธา บ่ใจ้ความสุขตังเนื้อตังหนัง แต่เป๋นความสุขของก๋านตี้เฮาละความโลภ ความโกรธ ความหลง หื้อได้นักเต้าใด เฮาก็จะมีความสุขเต้าอั้น นั่นก็คือก๋านละกิเลสนั่นเอง ก๋านจะละกิเลสได้ก็ต้องฮู้เหตุของความตุ๊กข์ก่อนเนาะ เหตุตี้กิเลสมันทำหื้อเฮาตุ๊กข์นั้น ตุ๊กข์จากหยัง ตุ๊กข์จากความอยากความต้องก๋านของตั๋วเก่า ภวตัณหา วิภวตัณหาเนี่ย อันนั้นคือสิ่งตี้มันเป๋นความตุ๊กข์ตี้เกิดขึ้นในจิตในใจ๋ มันมาถือมั่นในสิ่งเหล่านี้ เพราะเฮาฮู้กฎธรรมชาติก็คือเป๋นอนิจจัง ทุกสิ่งทุกอย่างเนี่ย เป๋นอนิจจัง เป๋นทุกขัง ทุกขังเป๋นอนัตตา อนิจจังบ่เที่ยงแท้ ทุกขังก็ทนอยู่ได้บ่เมิน บ่เมินมันก็เปลี่ยนไป อนัตตาก็หาตั๋วต๋น หาอันหยังมันบ่ได้ แม้กระทั่งชีวิตเฮา อารมณ์เฮา ความฮู้สึกเฮา ศรัทธาญาติโยม กะเดี๋ยวก็เปลี่ยน กะเดี๋ยวก็ดี กะเดี๋ยวก็ก๋านมาแบ่งมาปั๋นหื้อกับศรัทธาอี่ป้ออี่แม่ ผ่อหื้ออี่ป้ออี่แม่ได้มีสติอยู่กับตั๋วเอง หื้อมีความสุขในยุคนี้ในสมัยนี้ เถิงเฮาจะเผชิญปัญหาอะหยังต่างๆ มากมาย ก็อดเอาทนเอา อดเอาทนเอา ทำจิตใจ๋หื้อสบาย แล้วเฮาจะอยู่บนโลกใบนี้อย่างมีความสุขเน่อ เอาละ ขอดูเวลาสักหน่อยก่อน เวลาเต้านี้เต้าใด โอ้ เวลา 05.54 นาฬิกา ก็คงจะแบ่งปั๋นเวลาหื้ออี่ป้ออี่แม่โทรมาสักหน่อยนะ โทรมาจ๋นเถิง 3-4 นาที อ๋อ ได้ฮับสักสายสองสายก็ยังแควน จากนั้นก็จะขอพักเบรกสักกำนึ่ง แล้วก็จะเข้ารายก๋านแหมช่วงนึ่งนะ แหมช่วงนึ่งก็ 06 นาฬิกาเถิง 07 นี้ ความจริงจะเป๋นตังครูบาอาจ๋ารย์ ท่านอาจ๋ารย์มหาสมชาติ วัดคันนายาวเนาะ บ้าน อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จะเข้ารายก๋านในช่วงนี้ แต่วันนี้ท่านอาจ๋ารย์ก็ติดภารกิจเหมือนกั๋น ว่าอั้น บ่ได้เข้ารายก๋าน ก็จะขออนุญาตเข้ารายก๋านแตนเปิ้นแหมเนาะ ก็เดี๋ยวก็ปบปะกั๋นแหมเนาะ บางสถานีก็อาจจะอัน เป๋นรายก๋านอื่นไป ก็ขออำลาสถานีอื่นๆ เนาะ ตี้จะบ่ได้ฟังกั๋นต่อจากนี้ ก็ขอหื้อต้านตังหลายตี้ฟังรายก๋านอยู่ในขณะนี้ เจ๊าวันนี้ อาตมาภาพมาแตนครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมฟังอยู่ตี้ไหนก็ดี ก็ขอหื้อต้านตังหลายมีแต่ความสุข มีแต่ความเจริญเนาะ ฮับสายสักสายสองสายเนาะ เจริญปอนโยมแม่ดวงดี เจ้า เจ้าแม่ เจ้า ไหว้สา เจ้า เจ้า มาหาเจ้า เจ้า เออ อัน ฝนตกวันนั้นน่ะ น้ำนองแต่นองละนอง เออ บ้านนี่ตกเป๋น เจ้าแม่ ตังบ้านนองนักก่อ เจ้า จ้า ลงนักขนาด เออ เนาะ ก็ธรรมชาติเนาะแม่เนาะ ถ้าฝนมันตกหนัก น้ำก็นองนัก เจ้า บ่าเดี่ยวมันนองเร็ว เพราะว่าต้นไม้ใบหญ้าอย่างตังบนดอยมันบ่ค่อยมีแม่เฮย เออ เนาะ ดูแลตั๋วเองเน่อ ระมัดระวังฝนฟ้ายามนี้ก็ต้องระวังอยู่อีแม่ เพ็ญมาเอง แต่ว่าแม่เพ็ญถามว่า ต้านมาหาว่าจะมา มาแล้ว มาเอง มา เออ ฝนตก เออ ฝนตกมันมีภารกิจจะต้องเยียะหลายอย่างอีแม่ ถ้าจะยากพ่องละ ช่วงนี้ถ้าจะเป๋นไปก็คงจะเป๋นปี๋หน้าปู๊นละ ออกแรงแฮงไข่ปี๋หน้าปู๊นละ เดินธุดงค์ไป เจ้า เจ้า สาธุนะแม่นะ บุญฮักษาปั๋นกั๋นคนน้อยเน่อ จ้า จ้า เจ้า เจ้า แม่ดวงดีนารัตตะ โอ้ โยมแม่น้อยท่าโทก เจริญปอนโยมแม่น้อย ไหว้สาเจ้า เจ้าแม่ เจ้า ฟังอยู่เน่อ เจ้า ฟังอยู่เน่อ เดี๋ยวฟังต่อ นึ่งข้าวแล้วยัง นึ่งข้าวแล้วยัง วันนี้บ่นึ่ง วันนี้จะเข้าเวียงเจ้า อ๋อ ไปเยียะหยังจ๊ะ เสริมสวยกะ ไปเสริมสวยก่อนเน่อ อ๋อ ดีแล้วแม่ เข้าวันน่ะ ไปหาหมอเจ้า เจ้า สาธุแม่ ดูแลตั๋วเองเน่อ ปลอดภัย เจ้า ปลอดภัย บุญฮักษา เป๋นก๋ำลังใจ๋เน่อ เจ้า สาธุแม่ อ่ะ ศรัทธาญาติโยม ต๋อนนี้ก็จะพักเบรกสักกำเน่อ แล้วก็กะเดี๋ยวจะมาปบปะกั๋นในช่วงตี้สอง ปบปะกั๋นในช่วงตี้สอง ก็ปบปะกั๋นในรายก๋านสารธรรมยามเจ๊าเหมือนกั๋น ในเสียงธรรมแสงอรุณ ซึ่งปกติจะเป๋นรายก๋านของต้านอาจ๋ารย์มหาสมชาติ นันทธรรมิโกนะ เดี๋ยวปบกั๋นในชั่วโมงตี้สอง ชั่วโมงนี้ก็ขอหื้อทุกท่านทุกคนมีแต่ความสุขความเจริญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวา ให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพา ให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุ ตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี สัพพะทานัง ธัมมะทานัง ชินาติ ภาษาบาลีตี้พุทธองค์ ท่านทรงตรัสสอน ก๋านหื้อธรรมะชนะก๋านหื้อ จงได้สังวร หื้อทรัพย์ ภายใน ชะล้างจิตใจ๋ หื้อคำสั่งสอน ธรรมะจะช่วยกัดกร่อน นิวรณ์จะได้เบาบาง สัพพะทานัง ธัมมะทานัง ชินาติ ได้ฟังคำสอน แสงธรรมชี้นำถูกต้อง รับรองท่านต้องสุขใจ๋ โลภโกรธหลงปลงเสียบ้าง มาสร้างศีล ยามต๋ายจะได้หลับต๋า สัพพะทานัง ธัมมะทานัง ชินาติ ชาติหน้า เกิดมาดวงต๋าเห็นธรรม ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า จุ๊ตนๆ จุ๊องค์ๆ มาปกเกล้าเกศา ปกติคงจะเป๋นรายก๋านมรดกธรรมของท่านอาจ๋ารย์มหาสมชาติ นันทธรรมิโก เนาะ วัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ตะกี้อาตมาว่าคันนายาวอีกก็ยังฮู้ ขอสุมาเน่อท่านอาจ๋ารย์ ท่านอาจ๋ารย์ติดภารกิจ กิจนิมนต์ กิจสงฆ์เนาะ ไปประกอบพิธี ไปฉลอง ศรัทธาญาติ ศรัทธาสาธุชนญาติโยม ในเจ๊าวันนี้ ก็เลยได้แจ้งไปตังท่าน ผอ. เครือข่ายคลื่นสีขาวว่า วันนี้ขอหื้อมอบหมายหื้อคนอื่นจัดรายก๋านแตน อาตมาก็ได้รับมอบหมายอีกต่อนึ่งจากท่านพระครูอภิวัฒนวิกรม ก็ขอหื้อจัดรายก๋านในช่วงของท่านอาจ๋ารย์พระมหาสม จากท่าน วันนี้อาตมาภาพพระมหาสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี ได้เข้ารายก๋านแตนครูบาอาจ๋ารย์ ตะกี้ก็แตนท่านพระครูอภิวัฒนวิกรม วันนี้ก็แตน ขณะนี้ชั่วโมงนี้ก็แตนท่านพระครู ท่านอาจ๋ารย์ ท่านมหาสมชาติ นันทะ เป๋นครูบาอาจ๋ารย์ตี้มีทักษะ มีความฮู้ สอนลูกศิษย์ลูกหาเยอะแยะไปหมดเนาะ อาตมาภาพก็อยากจะไปเฮียนกับเปิ้นเหมือนกั๋นนะ แต่ฟังผ่อแล้วเสียงตั๋วเก่าถ้าจะไปเยียะอย่างอาจ๋ารย์เปิ้นบ่ได้ ต๋อนกราบต๋อนหยังนี้ โอ้โห อยากจะเยียะได้อย่างเปิ้นแต๊นะ ศรัทธา ป่อยเปิ้นเต๊อะเนาะ เอาหื้อเป๋นสารธรรม สารธรรมตี้เป๋นประโยชน์มาอู้มาจ๋ากับศรัทธาญาติโยมตังหลาย โอ้ โลกในยุคนี้สมัยนี้ อี่ป้ออี่แม่ตังหลายเหย คนเฮาบ่ฮู้ว่าจะมีชีวิตอยู่กั๋นจาใด อย่างจะมีความสุขได้ คนตังหลายก็เฝ้าตี้ว่าจะเยียะจาใดหื้อมีความสุข คนบ่าเดี่ยวนี้ เลยกึ๊ดว่าถ้ามีสตางค์นักๆ ก็คงจะมีความสุขแล้ว จึงมุ่งเน้นในเรื่องของก๋านหาเงินหาทองกั๋นไปนัก ก๋านศึกษาเล่าเรียนของ ของละเด็กละอ่อนก็มุ่งเน้นแต่ว่าเติบใหญ่ขึ้นมาจะได้มีก๋านงานทำตี้มั่นคง มีก๋านงานทำตี้มั่นคง แล้วก็จะได้มีเงินมีทองนักๆ ถ้าเขามีเงินมีทองแล้วครอบครัวของเขาจะได้มั่นคง จะได้อยู่สุขสบายในโลกอันอนาคตตังหน้านั้น คนตังหลายก็กึ๊ดกั๋นอย่างอี้ โดยเฉพาะคนต๋ามบ้านนอกคอกนาของเฮาบ่าเดี่ยวนี้เนาะ ก็นิยมตี้จะส่งลูกส่งเต้ามาฮ่ำมาเฮียนในฮั้วในเวียง มาแข่งขันกับลูกของผู้ดีมีฮั่งตังหลาย คนเฮาอยู่บ้านเฮาบ่าก่อนนี้ก็ โอ้ เฮียนหนังสือตี้โฮงเฮียนประจ๋ำหมู่บ้านเฮาหั้น บ่มีค่าใจ๊จ่ายสูงเต้าใด แต่ว่าเปิ้นก็อยากจะส่งลูกเต้าไปเฮียนในฮั้วในเวียง จะเผื่อจะมีโอกาสได้ทำก๋านทำงานตี้ดีขึ้น เพราะเปิ้นถือว่าก๋านศึกษาในฮั้วในเวียงจะต้องดีกว่าบ้านเฮา ก็ยอมตี้จะมีเสียค่าใจ๊จ่ายสูงขึ้น จ้างรถจ้างลา บ่าก่อนก็มาส่งคนเดียวก็ อู้ แปงล้ำไป บางผู้บางท่านสมัยก่อนนั้น คนเป๋นเศรษฐีเปิ้นมีสตางค์นัก เปิ้นก็ส่งลูกเต้า เปิ้นมาซื้อบ้านซื้อจองอยู่ตังในฮั้วในเวียงเพ่นเลย ศรัทธา เอาลูกเอาหลานมาเฮียนในฮั้วในเวียงกั๋นหมด ก็ปรากฏว่าลูกหลานของคนหมู่นั้นนั้น เปิ้นพาอาจ๋ารย์ได้เป๋นทหารตำรวจกั๋นกู้คู่กู้คน ก็เลยเป๋นทำหื้อคนบ้านเฮาตังหลายได้หันครอบครัวของป้อเลี้ยงเอียงคำหมู่นั้นแล้ว เปิ้นประสบความสำเร็จ ก็เลยกึ๊ดว่า อู้ อันถ้าเฮาอยากจะหื้อลูกเต้าได้ทำงานราชก๋านประสบความสำเร็จอย่างอั้น เฮาจะต้องส่งลูกหลานของเฮาไปเฮียนในฮั้วในเวียง ก็ได้ส่งลูกมาเฮียนในฮั้วในเวียง เหมือนเปิ้นมีเงินเดือนกิ๋นทุกเดือนก็ได้เอี้ย แต่ทำไฮ่ทำนานี่บางครั้งบางทีกว่าจะได้เนี่ย ก็ใจ๊เวลา 3-4 เดือน ปลูกผักปลูกไม้อะหยังก็ต๋ามเต๊อะ เยียะข้าวโพดข้าวเผิดอะหยัง กว่าจะได้เงินได้ทองก็ 3-4 เดือนกว่าจะได้ ศรัทธา บางครั้งได้มาก็บ่ใจ้เป๋นกำไร โอ้ เป๋นหนี้ล่อนๆ ก็มี ไปเอาปุ๋ยเอายาฆ่าแมลงเปิ้นมา โอ้ พอบ่ได้กำไรเยียะจะใด โอ้ ลูกก็ดีส่งหื้อเขา ไหนจะก้ารถ ก้ารถตี้จะไปโฮงเฮียนนั่น ก้ารถโล ไหนจะก้ากิ๋นโล ไหนจะก้าเทอมโล อะสะปะสะเปด ศรัทธา ป้อแม่บางคนเถิงกับตี้ว่า อู้ อัน ไหนๆ ก็ส่งลูกไปเฮียนในเวียง แล้วก็ส่งหื้อมันจบ เยียะจะใด แต่ตั๋วเก่าบ่มีตังค์ ก็เลยใจ๊วิธีว่ามีทรัพย์สิน ก็เอาไปจ๋ำนองจ๋ำนำไว้ก่อน ไปเอาตังค์มาส่งลูกส่งเต้า บางพ่องก็ขายฝากไว้ วันหน้าถ้าอี่น้องมันจบก่อน ถ้าได้ทำก๋านทำงาน ก็จะเอาตังค์มาคืนหื้อเน่อ เอี้ย ซึ่งละอ่อนสมัยนี้ในยุคลูกอี่ป้ออี่แม่อยู่บ้านนอกคอกนา มีสตางค์เพียงแต่มากิ๋นมาใจ๊ในโฮงเฮียนเต้าอั้น โอ้ เยียะจะใด เพื่อจะหื้อมีตังค์อย่างเปื้อนอย่างฝูง บางผู้บางท่าน บางผู้บางคน ลูกหลานบางคน เดินผิดตางไปก็มีศรัทธา มีคนมาเป๋นนายหน้า ต้องก๋านสตางค์ก็ไปนั่งลิง ไปนั่งพบกับเสี่ยคนนั้นคนนี้ศรัทธา สุดท้ายต้องก๋านนักขึ้นมาเสียเนื้อเสียตั๋ว ได้สตางค์มาใจ๊จ่ายฟุ่มเฟือยแต๊ ก๋ายเป๋น แต่ว่า ชีวิตตี้มันไปเสียผู้เสียคนอย่างอั้น แน่นอนแล้วศรัทธา มันย่อมจะปาไปในตางตี้บ่ดี แทนตี้จะมาฮ่ำมาเฮียน กลับไปเป๋นละอ่อนตี้ไปนั่งดิ้งนั่งต๋ามร้านอาหารต๋ามอย่างต่างๆ หรือว่ามีนายหน้ามาเอาไปบริก๋ารอย่างอั้นอย่างอี้ ตี้ฮ่ำตี้เฮียนมาก็บ่ได้สนใจ๋แล้ว ทีนี้มามัวเมาสีแสงแสงสีในโลก ในฮั้ว ในเวียง ในเมืองใหญ่ไปเหีย ก๋านเฮียน ฮ่ำก๋านเฮียนก็บ่สนใจ๋ ป้อแม่อยู่ตางบ้านก็บ่ฮู้เรื่องหยังละ อยู่ตางบ้าน ขึ้นรถไปกลับไปกลับ บางคนว่า เอา ขึ้นรถไปกลับ น้องอิด น้องจะขออยู่เวียงนะ เนี่ย ป้อแม่ก็จะต้องหาสตางค์มาเจ้าบ้านเจ้าจองหื้ออยู่ในเวียง อยู่ในเวียงจะมาอยู่กับลูกกับเต้าก็บ่ได้ อันในหอในนี้เปิ้นบ่หื้ออยู่ อี่แม่เปิ้นหื้อพักคนเดียว อี่ป้อเปิ้นหื้อพักคนเดียวอั้นละ ลูกเต้าจะเยียะอะหยังตี้ในฮั้วในเวียงเฮาก็บ่หันแล้วกำนี้เนาะ จะคบเปื้อนคบฝูง บางผู้บางท่าน ลูกหลานของบางคนศรัทธาส่งมาฮ่ำมาเฮียน สิ่งตี้ได้ก็คือ เอ้า เฮียนบ่จบสักกำ แม่ญิงก็ก๋ายเป๋นว่ามาเสียผู้เสียคนเรื่องยุกเรื่องยาไปเหียก็มี เพราะละอ่อนตังหลายมันเป๋นละอ่อนตี้ชอบในวัยรุ่นเนาะ วัยตี้อยากฮู้อยากลอง หันเปิ้นเยียะอะหยังก็อยากฮู้อยากลอง โรงเรียนดังๆ ศรัทธาญาติโยมตังหลาย มีก๋านจับเรื่องยาเสพติดเกือบจะทุกวันนะ จะบอกหื้อ แต่ว่าเนาะ ในโรงร่ำโรงเรียนก็ดี ในสถานบริก๋าร ในตี้ทำงานหลายตี้หลายแห่ง ศรัทธาญาติโยม อันนี้คือสิ่งตี้เป๋นอันตรายต่อลูกหลานของเฮา ตี้มาเฮียนในฮั้วในเวียง มาเฮียนในเมืองใหญ่เมืองเจริญ อันนี้ ตี้เปิ้นดีก็มี ตี้เปิ้นดีก็มีเยอะนะ แต่ส่วนตี้เสียมันก็มีอยู่ แต่ส่วนตี้เสียนี้มันเป๋นปัญหาว่า โอ้ บางครั้งบางทีอี่ป้ออี่แม่มีความมุ่งหวัง อันจะหื้อลูกหื้อเต้าได้ทำก๋านทำงานมากอบกู้ครอบครัวของท่าน ยอมขายทรัพย์สมบัติ ยอมขายเรือกสวนไร่นา บางคนสุมาเต๊อะ อี่ป้ออี่แม่ตังหลาย แม้กระทั่งบ้านจ่องห้องหอ บ้านจ่องห้องหอ ตี้ดินตี้ดาวของตั๋วเก่า เป๋นแปลงสุดท้าย เป๋นตี้มั่นสุดท้าย ก็ยอมตี้จะเอาไปจ๋ำนองจ๋ำนำ ไปฝากธนาคารไว้ เพื่อจะเอาตังค์มาส่งลูกส่งเต้าเฮียน แต่พอลูกเต้าเฮียนจบไปแล้ว ครูบาอาจ๋ารย์บ่าก่อนนี่จบมาตะหื้อนี่เปิ้นฮับหมด อย่างจบราชภัฏ จบ วค มาบ่าก่อน โอ้ สอบครู สอบกะติด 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 บ่าเดี่ยวนี้เปิ้นต้องก๋านบุคลากร ครูหนึ่งอัตรานี่ คนไปสอบเป๋นหมื่น ศรัทธาญาติโยมตังหลาย คนไปสอบเป๋นหมื่น เปิ้นก็เลือกกะ กำนี้เป๋นหมื่น สอบติดสอบได้ เป๋นครูบาอาจ๋ารย์ เป๋นข้าราชก๋านก็มีเป๋นจ๋ำนวนนักจ๋ำนวนหลาย แต่ร้อยละนี่ ถ้าเทียบเป๋นร้อยละ ร้อยละ 1 นี่ก็เก่งแล้วนะ บ่าเดี่ยวนี้ แต่ส่วนใหญ่ก็คือ โอ้ ต๋ำแหน่งบางอย่างนี่เปิ้นมีไว้สำหรับลูกขุนเจ้าขุนมูลนาย ลูกของคนมีสตางค์ สอบได้พ่องบ่ได้พ่องก็ได้เอะ ว่าอาจ๋ารย์ระดับประเทศมาสั่งมาสอน คนตังหลายก็โลไปฮ่ำไปเฮียนกั๋น ลูกของคนบ้านนอกคอกนาอย่างปี้น้องหมู่เฮานี้ ก็มีน้อยตี้จะสามารถไปฮ่ำไปเฮียนในโรงเรียนจั๊นใหญ่จั๊นสูงของเปิ้นได้ แต่ก็บางส่วนก็มาเฮียนในโรงเรียน บางส่วนตี้อาตมาหันแล้ว โอ้ จบจากโรงเรียนบ้านนอกเฮาแต๊ๆ ตี้อันใจ๋แล้ว โดยเฉพาะยุคนี้สมัยนี้ก๋านศึกษาฮ่ำเฮียนนั้น โอ้ มีช่องตางเยอะแยะไป โลกยุคโควิดนี่ศรัทธาญาติโยมก็สามารถเฮียนตาง เปิ้นเรียกว่า มาเฮียนตางอิเล็กทรอนิกส์เนี่ย มาเฮียนตางสื่อ เฮียนตางออนไลน์เนี่ย มีโน้ตบุ๊กเหียเครื่องนึ่ง ก็สามารถเฮียนได้แล้ว บางพ่องก็ใจ๊แท็บไปเฮียนแล้ว ครู มันไปนั่งเล่นกับเปื้อนเหียเนี่ย มันไปนั่งเล่นมือถือเหีย มันจะเกิดประโยชน์อะหยัง ก้าเทอมก็แปง เอาไปเอามา เปิ้นไล่ออกจากโรงเรียนแหม รีไทร์ เพราะว่าคะแนนเกรดบ่เถิง เปิ้นได้ต้องเกรด 3 เกรด 4 ขึ้นไป เกรด 2 ขึ้นไป อ๋อ 2 เกิ่งเอี้ย ต่อลูกต่อหลาน แต่บางครั้งบางทีก๋านวางแผนของเฮาก็ดี ค่านิยมของเฮาก็ดี มันผิดมันพลาดไป เฮาบ่มีความพอเพียง เฮากึ๊ดจะแข่งขันกับคนอื่นอย่างเดียว แล้วบ่ผ่ออันกระเป๋าของตั๋วเก่าว่าจะแข่งได้สักเต้าใด หรือว่ามีความจ๋ำเป๋นจะแข่งกั๋นขนาดนั้น ตี้เปิ้นได้มีประสบก๋ารณ์ตรงแบบนี้นะ เปิ้นเกยคาดหวังว่าส่งลูกเต้าฮ่ำเฮียนแล้ว เขาจบมาจะได้มีก๋านมีงานทำ แล้วจะได้มาจ้วยดูแลครอบครัว ดูแลตั๋วของเปิ้นในอนาคต ยอมขายทรัพย์สินทรัพย์สมบัติตี้ว่าตะกี้นั้น แม้กระทั่งตี้บ้านทบดอก สุดท้ายบ่สามารถจะใจ๊หื้อกับธนาคารได้ ทรัพย์สินตี้มีอยู่นี้มันก็ตกไปเป๋นของธนาคารไปเสียส่วนใหญ่ ศรัทธาตังหลาย ในเมื่อทรัพย์สินตกไปเป๋นของธนาคาร บ้านของเฮาเกยอยู่ดีๆ นั้น แทนตี้จะได้อยู่ต่อไปจ๋นแก่เฒ่าชรา แล้วก็ไปอยู่บ่ได้ อยู่บ่ได้แล้ว อยู่ไปไหนผ่อหันหน้าหาใผก็บ่ได้ ลูกเต้าตี้จะหวังเปิ้งก็บ่เป๋นตี้เปิ้ง ต๋อนนี้ก็ติดยุกติดยา ต๋อนนี้ก็บ่ได้ อยู่ไหนก็บ่ฮู้ ทำงานไหนก็บ่ฮู้ บ่เกยจ้วยเหลือป้อแม่สักบาทสักแดง บ่เกยตั๊กเกยถามป้อแม่มาเลย อย่างอี้ก็มี สุดท้ายบ่มีตี้เปิ้งตี้ไหน ถ้าเข้าวัดเข้าวา ทุกวันนี้คนตังหลายก่ำลังวิ่งไล่ในเรื่องของความเจริญ วิ่งไล่เพื่อจะหื้อตันความเจริญ วิ่งไล่เพื่อจะหื้อตันก๋านพัฒนาของโลกใบนี้ แต่อาตมากึ๊ดว่าเฮาจะไล่เต้าใดก็ต๋าม เฮาจะบ่ตันเด็ดขาด ศรัทธาป้อแม่ปี้น้องตังหลาย อี่ป้ออี่แม่ลองกึ๊ดผ่อเต๊อะ สมัยยุคสมัยเฮาสมัยก่อนเนี่ย สมัยบ่มีไฟฟ้า เวลาฮ้อนๆ มา บ่ก่อนเอากระดาษมาวี แป๋งพัดมาวี อยู่ได้ แต่ต๋อนนี้ถ้าบ้านใดบ่มีพัดลม โอ้ อยู่บ่ได้ อากาศฮ้อน ต้องมีพัดลม พัดลมใจ๊หยัง ใจ๊ไฟ ศรัทธา ถ้ามีไฟก็มีพัดลมได้ ถ้าบ่มีไฟก็มีพัดลมบ่ได้ พอมีพัดลมแล้วก็จะต้องมีทีวีนะ โอ้ หันเปิ้นออกรายก๋านนะ มีอันอย่างอั้นอย่างอี้ มีดาราเปิ้นออกรายก๋าน มีละคร มีหนัง มีสะปะสะเปด ก๋านแข่งกีฬา ถ้าเฮาบ่มีทีวีก็ผ่อบ่ได้นะ มีวิธีทีวีเฮาจะได้ฟังข่าวสารบ้านเมืองเปิ้น บ้านเมืองเปิ้นเป๋นจาใดจะได้ฮู้ได้หัน มีเหตุมีผล เอา ซื้อทีวีมา ซื้อทีวีมา ทีวีก็บ่ใจ้เครื่องถูกๆ สมัยก่อน ซ้ำฮ้าย ศรัทธาญาติโยมตังหลาย แปงใบแปงเหง้าเนาะ แปงแต๊แปงว่าเนาะ แปงสมัยก่อนนี้นะ ทีวีเครื่องเป๋นหมื่นเป๋นแสนก็มี แต่บ่าเดี่ยวนี้ราคามัน คนมันบ่ค่อยต้องก๋านแล้ว ราคามันเลยลดลงมา ทีวีนี่บ่าเดี่ยว เดี๋ยวนี้ โอ้ อย่างจอหนังอะ ศรัทธา แต่ละบ้านละจองใจ๊ทีวีจอใหญ่ๆ เนาะ ทีวี จอน้อยก็มี ถ้าจอน้อยก็บ่ปอแปงเต้าใด บ่าเดี่ยวนี้จอบ่าอย่างบ่าก่อนนี่ ใจ๊ทีวีขาวดำ เริ่มจากทีวีขาวดำมา ใจ๊แบล็คตเตอรี่ได้ ใจ๊แบตตี้ชาร์จได้ ต่อมาก็เป๋นทีวีสี บ่าก่อนมีขาวดำก็อยากได้สี พอได้สีแล้ว ได้ทีวีปุ่มปุ๊กลุกเป๋นระบบหลอดไฟ แต่บ่าเดี่ยวนี้เป๋นระบบอิเล็กทรอนิกส์หมดศรัทธา บ่าเดี่ยวนี้ก็ทีวีบ่ต้องเครื่องใหญ่ บังแต่แป๊บเดียวไปแล้ว ก่อนซื้อมาราคาเต้าอี้จอแบนอันน้อยๆ อู้ บ่าเดี่ยวหันบ้านคนอื่น มีจอใหญ่ๆ อย่างจอหนัง ไปซื้อจอใหญ่ๆ มาแหม สตางค์ก็เสี้ยงไปกับก๋านซื้อหาสิ่งเหล่านั้นมาประดับประดาไว้ในบ้านในจอง พอได้มาแล้วก็มานั่งดู นั่งละครเปิ้นออกอากาศนี่ก็เอาละ กิ๋นข้าวกิ๋นป๋าแล้ว แทนตี้จะได้นั่งอู้นั่งจ๋ากับครอบครัวกับลูกกับเต้า เอาละ อี่ป้ออี่แม่ ไปนั่งเฝ้าหน้าจอทีวีเหีย เออ บ่าก่อนนี้เครื่องเดียว ลูกแม่เครื่อง อี่ลูกเครื่อง เข้าไปในห้อง ห้องใผห้องมัน อี่แม่ผ่อละครเสียงดัง อี่ป้อเอิ้นใส่ โอ้ ฟังกีฬาปุ๊บบ่ฮู้เรื่อง ป้อจายชอบกีฬา ชอบ มวยชอบหยังไป จ๋นงัวจ๋นไก่ผ่อกั๋นไป มีเป๋น 20-30 ช่อง ใค่ผ่อหยังก็มีหั้นหมดศรัทธา นะ ลูกเต้าก็ไปผ่อแหมอย่างไป เอี้ย สามเครื่อง มันก็เป๋นสตางค์ไปเดี๋ยวได้ก้าไฟศรัทธา บ่าเดี่ยวนี้แต่ละบ้าน ตั้งแต่ก้าไฟเป๋นปันสองปันนะ บ่เต้าแต่นั้นนะ บ่ใจ้แค่เรื่องหมู่นี้ ต่อมาก็เป๋นเรื่องของแอร์เนี่ย มีพัดลม โอ้ มันเสียงดัง มันฮ้อน ยังบ่เย็นใจ๋เตื้อ ต้องมีแอร์ ไปซื้อแอร์มาติดแหม โอ้ ติดห้องอี่ป้อนี่ อี่ป้อเย็นเนาะ ลูกก็ใค่ได้ติดห้องลูกห้องเต้า ติดกู้ห้องศรัทธา มีห้องสามสี่ห้องติดแอร์หมด ติดแอร์หมด บ่ต้องหวังว่าเอาลมตังนอกเข้า ห้องฮับเป๋นห้องมิดชิดไปหมด ติดแอร์ พอเข้าไปในห้องก็ต้องเปิดแอร์ เฮาหาเงินหาทองได้มาบ่ปอใจ๊ปอจ่าย เพราะอะหยัง เพราะมันมีก้าใจ๊จ่ายในครอบครัวสูง ไหนจะพัดลม ไหนจะตู้เย็น ไหนจะโทรทัศน์ โทรทัศน์ ไหนจะบ่าเดี่ยวนี้ซ้ำมาแหมแล้ว โทรศัพท์มือถือ โทรศัพท์มือถือเนี่ย โอ้ ใจ๊รุ่นนี้เดี๋ยวเก่าไปแล้ว เอารุ่นใหม่มา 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 เฮาจะมีความสุข แต่บ่าเดี่ยวนี้อาตมามาผ่อแล้ว ทุกคนเนี่ย ศรัทธาญาติโยมตังหลายตี้มีของหมู่นี้ บ่หันเปิ้นจะมีความสุขกว่าเดิมแต่ประก๋านใด ตรงกั๋นข้าม บางคนนี่ตุ๊กข์กว่าเดิมด้วยซ้ำไป เพราะว่าไปไล่ต๋ามเทคโนโลยีอะหยังต่างๆ หมู่นี้ เพื่อจะหื้อตันเปิ้นนะ เพื่อจะหื้อมีความสุขเนี่ย กลับก๋ายเป๋นว่าจะต้องจ่ายหยัง ความสุขตี้แท้จริงของคนเฮาตั้งแต่น้อยเถิงใหญ่ ถ้าเฮาเข้าใจ๋เถิงความสุข ก็คือความสุขของชีวิตของเฮาเนี่ย มันเป๋นสิ่งตี้สำคัญนะ ศรัทธาปี้น้องตังหลาย ถ้าเฮาเข้าใจ๋อย่างตี้พระพุทธองค์ พระพุทธเจ้าพระองค์ ทรงสั่งสอนไว้เนี่ย ความสุขตี้แท้จริงก็คือก๋านตี้ฮู้จักพอเพียง ฮู้จักเพียงพอในสิ่งตี้หามาได้ แล้วก็ใจ๊สิ่งตี้หามาได้หื้อเกิดประโยชน์ ถ้าเฮาบ่ฮู้ บ่มีความพอเพียง บ่มีความเพียงพอในความต้องก๋าน แล้วบ่ฮู้ว่าเฮาเกิดมาเยียะหยัง เฮาเกิดมาเฮาต้องก๋านอะหยัง เกิดมาเป๋นมนุษย์ แล้วควรจะทำหยัง บางคนนี่เกิดมาตั้งแต่น้อยเถิงใหญ่ บ่ฮู้เลยว่าเฮาเกิดมาเยียะหยัง เฮาเกิดมาจาตินึ่งๆ นั้น ส่วนสมัยก่อนเปิ้นว่า โอ้ เกิดมาเพื่อสร้างสมบารมี หื้อความสุขกับตั๋วเก่า สร้างสมปารมี สร้างคุณงามความดี จากไปในภพภูมิต่อไปก็จะได้เกิดมาเป๋นมนุษย์ เกิดมาก็จะมีทรัพย์สมบัติเนี่ย เกิดมาหื้อสร้างคุณงามความดี แต่คนบ่าเดี่ยวนี้ เอ้า เกิดมาเปื้อจะหาเงินหาทองอย่างเดียว คุณงามความดีว่ากั๋นทีหลัง ถ้ามีสตางค์ก็เยียะเอี้ย แต่คนสมัยก่อน พระพุทธเจ้า พระพุทธองค์เปิ้นบอกว่า คนเฮาเกิดมาแล้ว เฮาทำหน้าตี้ของเฮาหื้อถูกต้อง หน้าตี้ของใผ หน้าตี้ของมัน หน้าตี้ของลูกของเต้าคือหน้าตี้อะหยัง หน้าตี้ของลูกของเต้าก็คือศึกษาเล่าเรียน ดูอี่ป้ออี่แม่ประกอบอาชีพอะหยัง จ้วยเหลือเตื้อเติมดูแลเปิ้น หน้าตี้ของป้อของแม่คือหยัง อบรมดูแลลูกเต้า สร้างฐานะครอบครัว ทำก๋านทำงานหื้อเพียงพอ พอเพียงตี้จะเลี้ยงคนในครอบครัว สอนวิทยาก๋านในทุกช่วงอายุวัยของลูกเต้าหื้อเขามีความสุข ลูกเต้าอยู่กับป้อกับแม่ อู้ ได้ทำกิจกรรมร่วมกับป้อกับแม่ ป้อแม่มีอบรม แล้วก็มีความอบอุ่นหื้อกับลูกกับเต้า แต่บ่าเดี่ยวนี้ป้อแม่คนตี้มีลูกมีเต้าบ่ค่อยมีเวลาแล้ว ศรัทธาญาติโยมคนเมืองใหญ่ พอมีลูกปุ๊บ สิ่งตี้จะต้องมีต่อไปก็คือจ้างพยาบาล จ้างแม่บ้านมาเลี้ยงลูกหื้อเฮา คลอดลูกได้ 6-7 วัน หรือว่าต๋ามตี้ประกั๋นสังคมเปิ้นฮับรองก็คือ 3 เดือน หื้อลาพักได้ 3 เดือน บางคนก็อยู่ได้ 3 เดือน ดูแลลูกได้ 3 เดือน ต่อจากนั้นฝากแม่บ้าน ฝากคนใจ๊หื้อเลี้ยงดูหมด ถ้าคนใจ๊ ถ้าแม่บ้านเปิ้นเป๋นคนดี มีคุณธรรม มีศีลธรรม เปิ้นฮักลูกฮักเต้าเฮา สอนลูกเต้าเฮาไปในตางตี้ดีก็ดี แต่ถ้าไปเจอปี้เลี้ยง หรือว่าคนเลี้ยงละอ่อน ตี้เปิ้นบ่ฮักละอ่อน เปิ้นเพียงแต่ต้องก๋านสตางค์บ่ดาย โอ้ เจอยานอนหลับพ่อง เจอยาอะหยังพ่อง ลูกเฮาหลับวันค่ำวันค่ำ พอป้อแม่มาก็ตื่นเหียเอี้ย ศรัทธาญาติโยมก็จะไปเจออย่างอั้นนักหนา ทำลายลูกเต้าเฮาไปก็มี แต่คนส่วนใหญ่นั้นก็เจื้อว่า เออ อั้น ถ้าเฮาบ่ทำก๋านทำงานหยัง ถ้าเฮาบ่มีตังค์มาจ้างปี้เลี้ยงแล้ว มันก็จะลำบาก คือส่วนใหญ่ก็คือบ่ยอมเลี้ยงโดยตั๋ว เก่า ก๋ายเป๋นว่าไปฝากลูกฝากเต้าไว้กับ คนอื่นแล้ว บ่าเดี่ยวนี้ยิ่งหนักกว่านั้นก็คือบ่สนใจ๋ว่าลูกเต้าจะ ฮ่ำเฮียนจะศึกษาอะหยัง ป้อแม่บ่ได้สั่งสอน อาชีพตี้ป้อแม่ทำก็บ่อยากจะหื้อลูกทำ อี้นะ ศรัทธา บ่อยากจะหื้อลูกทำอาชีพอย่างเฮา กั๋วเขาจะตุ๊กข์จะยาก อย่างอี้เป๋นต้น ทั้งๆ ตี้ว่าอาชีพตี้เฮาทำอยู่บางอย่างเนี่ย คืออาชีพตี้สามารถเลี้ยงเขาได้ สามารถตี้จะทำหื้อเขามีความสุขได้ แต่ทำไมเฮาบ่ยอมสอน บ่ยอมทำหื้อเขาได้ ได้ฮับฮู้สิ่งตี้เฮาทำนั้น พยายามจะผลักลูกออกจากเฮาไปทุกขณะ แม้กระทั่งก๋านศึกษา บ่าเดี่ยวนี้ละอ่อนจะต้องเข้าโรงเรียนนะ ต๋อนน้อยๆ ฝากปี้เลี้ยงไว้ พอใหญ่ขึ้นมา 2-3 ขวบก็เอาไปฝากโรงเรียน พอไปฝากโรงเรียนตั้งแต่อนุบาล เฮาก็บ่ได้สอนด้วยตั๋วเองแล้ว ศรัทธา บ่มีเวลาสอนลูกสอนเต้าแล้ว ลูกเต้าจะฮ่ำจะเฮียนก็ไปโรงเรียนอย่างเดียว ตั้งแต่อนุบาลมา ตั้งแต่อายุ 2 ขวบ 3 ขวบ บ่าเดี่ยวนี้แม้กระทั่ง 1 ขวบเนาะ ก็เข้าเนอร์เซอรี่แล้วนะ เนอร์เซอรี่ เข้าเนอร์เซอรี่ ไปเฮียนตังศูนย์ตังหยังไปกั๋นเป๋นส่วนใหญ่ ต่อจากนั้นบางคนก็ โอ้ อยู่ในเมืองใหญ่ บ่สามารถจะดูแลลูกได้เต็มเวลา 100% เอาลูกไปเข้าในโรงเรียนประจ๋ำก็มี ละอ่อนไปอยู่ในโรงเรียนประจ๋ำตั้งแต่อนุบาลก็มี ศรัทธา 6-7 ขวบก็มี ป้อแม่จะไปเยี่ยมเมินๆ เตื้อ ก๋ายเป๋นว่าละอ่อนเนี่ย เป๋นลูกของใผบ่ฮู้แล้ว ป้อแม่มีหน้าตี้หาเงินหาทอง บางคนเนี่ย ป้อแม่เป๋นคนอื่นสำหรับเขาไปก็มี ความผูกพันโดยสายเลือดมันเลยหายไป หายไป หายไป คนในสมัยนี้ถ้าถามว่าความกตัญญูเนี่ย กตัญญูต่อป้อต่อแม่ เขาก็บอกว่า เออ ป้อแม่ก็เอากะสตางค์ วันหน้าถ้าจะกตัญญูกตเวทีต่อป้อแม่ก็คือ เอาแต่สตางค์ไปหื้อเปิ้นก็ปอละ เพราะตี้ผ่านมาเฮาก็บ่ได้ฮับความฮักความอบอุ่นจากป้อจากแม่กั๋นเลย ก๋านจะโอบจะกอดจะหอมจะซื้อลูกเนี่ยก็บ่ค่อยมี เพราะมัวแต่ทำก๋านทำงาน อันนี้คือสังคมในเมืองใหญ่เป๋นจาอี้ไปแล้ว ศรัทธาญาติโยม แต่สังคมบ้านนอกเฮา บ่าเดี่ยวนี้ก็ยังหันความอบอุ่นอยู่ ป้อแม่ก็ยังดูแลลูกเต้าหลานเหลนอยู่ ลูกเต้าของเฮาก็มีปู่มีย่า มีต๋ามียายคอยดูแลอยู่ แต่ แต่อนาคตตังหน้านั้นก็คงบ่ต่างกั๋น ก็คงจะตั๋วใผตั๋วมันไป ใหญ่มาน้อยก็เข้าโฮงเฮียน เข้าโฮงเฮียน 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 จ๋นอายุใหญ่ขึ้นมา จบก๋านศึกษาปริญญามา ก็ต้องไปทำงาน ทำงาน ทำงาน ก็จะบ่ได้อยู่ตวยกั๋นไปอย่างอี้ ชีวิตตี้จะมีความสุขก็น้อยไป น้อยไปเนาะ อาจ๋ารย์แจ้งมาว่าสัญญาณของอาตมาติดๆ ขัดๆ เดี๋ยวดับ เดี๋ยวหายเนาะ ก็เป๋นเรื่องตี้ว่าเป๋นชนิดนึ่งเนาะ ซึ่งมันตี้อาตมานี่เป๋นจุดตี้อับสัญญาณ ใจ๊เครือข่ายของอันใดก็มันอับสัญญาณไป ของทรูก็ได้ ของ AIS ก็ได้ ตี้อาตมาใจ๊อยู่ตี้นี่ต๋อนนี้ก็คือของ TOT ซึ่งเปิ้นบอกว่าอันเสาส่งมันอยู่ใก้นี่นะ บางชั่วโมง บางอะหยังมันก็ดีนะ แต่ว่าบางชั่วโมงก็มีปัญหาอย่างเอี้ย ศรัทธาเนาะ ก็แจ้งหื้อทราบกำลอ อยู่อย่างอี้จะใจ๊อันสัญญาณจาใด อาตมาลองใจ๊เราเตอร์ของ AIS มาทดลองแล้ว วันก่อนก็บ่ประสบความสำเร็จ ก็คือสัญญาณมันฮับสัญญาณจากตังอันสถานีส่งเปิ้นบ่ได้ ตี้เสาส่งสัญญาณเปิ้นน่ะ มันก็บ่เถิงอยู่ดี ใจ๊ของ TOT ก็ปอจะใจ๊ได้ อย่างตี้ผ่านมาตี้อาตมาใจ๊มันก็ปอใจ๊ได้อยู่ ก็อย่างว่านั้นละ ติดๆ ขัดๆ ขาดๆ หายๆ เวลาหื้อศรัทธาญาติโยมโทรมาอู้มาเอ่ย มาเข้ารายก๋าน มาหื้อกำลังใจ๋กั๋น น้อยล้ำไป ตะกี้นั้นอู้ไปนักหน่อยเนาะ ก็แบ่งเวลา 2-3 นาที ศรัทธาญาติโยมบางคนโทรมาก็บ่ได้อู้กั๋นสักกำ ต๋อนนี้ก็จะแบ่งปั๋นเวลาหื้อศรัทธาญาติโยมได้มาโทรมาอู้มาสอบมาถาม มาบอกมากล่าวกั๋น ฮับฟังปี้น้องตางเวียงป่าเป้าเหมือนกั๋น ก็ปี้น้องตางตรงนั้นตรงนี้เน่อ ชัดเจนก็บ่ชัดเจนจาใด ก็โทรมาบอกมากล่าวหื้อกำลังใจ๋กั๋น ก็จะขอบคุณเป๋นอย่างยิ่ง ศรัทธาตังหลาย ปี้น้องตางลำปางฟังชัดเจนก่อเนาะ ตี้ตางบ่อแฮ้วเนาะ แม่อรพิน ดามบุตร บอกว่า ท่านอาจ๋ารย์ อันเสียงมันบ่ค่อยได้ยินดี ตี้ตางบ่อแฮ้ว เสียงขาดๆ หายๆ เน่อเจ้า อี้นะ ขอบคุณแม่อรพินเน่อ ปี้น้องตางนากว้างนาฟานโล ปี้น้องตางแม่ทะโล ได้ยินก็บ่ได้ยิน ได้ยินก็คงจะเหมือนกั๋น ขาดๆ หายๆ โอ้ ฟังพระอาจ๋ารย์ม่วนขนาดเจ้า คือตรงกะตี้วันเนี้ย ตรงกะตี้อันของไอ้หยังก็ คนตังหลายเนาะ ของข้าเจ้านะเจ้า เพราะว่าไอ้หยังก็ลูกสาวข้าเจ้าก็ไปเฮียนอยู่ลำปาง ไอ้ตรงกับพระอาจ๋ารย์ว่าหมดเลยเจ้า มันลำบากใจ๋นะเนาะ เออ ก็อดทนเอานะ อดทนเอา เจ้า ก่ำลังไปเฮียนปี๋นึ่งอยู่เจ้า ก็อดเอานะเจ้า เฮียนจะได้มันเนาะ เฮาสร้างออกมาแล้วก็ต้องปฏิบัตินะเจ้า จ้า โยมสายทองเนาะ ขอบคุณนักๆ เน่อ เจ้า ติดต๋ามตั้งแต่เจ๊ามาเจ้า ก็คือมันก็ขาดหายเป๋นบางช่วงบางช่วง แต่ก็บ่ปิดนะเจ้า ฟังอยู่ตี้เนี่ย เออ เจ้า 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 ว่า เออ เนาะ เออ พระอาจ๋ารย์อู้มานี่มันถูกต้องหมดเลยดูอีเนาะ เออ สาธุ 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 เจ้า หื้อกำลังใจ๋นะเจ้า พระอาจ๋ารย์เจ้า สาธุ ไหว้สาเจ้า จะมาแบ่งปั๋นวันนี้ มีเวลาปอก่อเจ้า ขออนุญาตเจ้า ได้ก่ะ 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 เจ้า เปิ้นว่าคนจะหนีจ๊าง เปิ้นหื้อเข้าระหว่างงา จะหนีครูหนีบา เปิ้นหื้อนั่ง เข้านั่งใก้ๆ จะหนีคนขี้โกรธขี้ไหม้ หื้อหนีไก๋โยจนะ จะหนีตุ๊หนีพระ เปิ้นหื้อหมั่นทำบุญกิ๋นตาน กำบ่าเก่าเล่าไว้ ผู้ได้สอนหลาน เล่าเป๋นต๋ำนานโบราณเก่าเหง้า อดได้เป๋นยาก มีผญาเน่อเจ้า จักสุขสบายเมื่อจ๊อย มีเงินมีคำเป๋นเต็มถุงบ่น้อย บ่เต้ามีหั้นปัญญา ผึ้งคู่มีหยังบินเซาะหา น้ำหวานมนทา ซ่อย หลานเป๋นวัยเยาว์มันเล่าเรียนถ้อย วิชาเลิศลอย อันนับตกปางไปลุน เกิดก๋ายเป๋นทรัพย์ บ่อับจ๋นด้วยเงินตรา หลับเดิกลุกเจ๊าเป๋นเจ้าพญา หลับเจ๊าแล้วลุกขวัญนาเป๋นขี้ข้าเฒ่าๆ นะเจ้า สาธุ สาธุ เจ้า กำลังใจ๋เข้ามา เจ้า กับ หลับลุกขวัญนี่เป๋นขี้ข้ากะ เป๋นขี้ข้าเฒ่าๆ เลยนะเจ้า เปิ้นว่าป้อเลี้ยงนะ ป้อเลี้ยงแม่เลี้ยงนะ หลับลุกขวัญนี่นะ คุณนายอี้หว่า คนเฒ่า คนว่าอันนะเจ้า จ้า สาธุ สาธุ โอ้ ขอบคุณอี่แม่สายทอง อี่แม่เปิ้นเป๋นคนตี้มีกำเข้ากำเกือกำกองกำคนเยอะ ศรัทธาญาติโยม เจริญปอน อี่แม่เปิ้นเป๋นคนตี้มีกำเข้ากำเกือกำกองกำคนเยอะ ศรัทธาญาติโยม ท่านมหา เจ้าป้อ ฟังอยู่ตึงวันน่ะ แต่สัญญาณบ่ดีก็เป๋นหยัง เออ แต่ฟังได้ อดเอาเนาะ เออ เนี่ย ได้มันเนาะ พอได้ฟังกับป้อเนาะ ดี กว่าบ่ได้ฟัง โอ้ ตุ๊ใค่หื้อสัญญาณมันดีๆ ดีเท่าอี่ป้อ ครับ นั่นน่ะ ฟัง ได้ฟังดีกว่า เออ บ่ดีจังมัน บ่เป๋นหยัง เออ อดทนเอาเนาะ เข้าใจ๋กั๋นเนาะ เข้าใจ๋กั๋นต๋ามนี้ ขอบคุณ ขอบคุณอี่ป้อตี้หื้อกำลังใจ๋มาเน่อ ครับ ครับผม สาธุ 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 เอาละ เอ้า เจริญปอน ย่าหม่อม แม่ย่ารอโทรกะ ใผโทรหื้อ เนี่ย ตัวคนเดียวเจ้า เอาละ เก่งเนาะ ฮะ เก่งนี่ เออ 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 เอามา ตู้ลูกไปไหน ฟังตึงวัน ตึงวัน กู้ต๋นกู้องค์เน่อ เจ้า ดีกะ บ่ได้ยินตู้ลูกไปไหน ก็โต้หวานจะได้ลูกไปไหนเนี่ย บ่ได้ยินเลย เออ เจ้า ได้หน้อยนึ่ง ตู้ลูกไป อัน เปิ้นว่าอันนี้ก็ยังเอากล้วยปลูกแล้วยัง อ๋อ ปลูกแล้วแม่ ปลูกแล้ว แล้วใผจะมาสตังค์หื้อตุ๊ลุงดีแม่ ทำบุญมื้อนะ อ๋อ เดี๋ยวจะไปเอาคนเดียว จะไปเบิกคนเดียว เออ มาเบิกเอาเถอะเน่อ ให้แม่เก็บเงิน สาธุ เอา สาธุ เอาสตังค์สัก 200 จ้ะ จ้ะ ค่ะ เสียงขาดๆ หายๆ เหมือนกั๋นเจ้า เจ้าเนาะ เหมือนกั๋นหมด ถ้า เพราะว่าสัญญาณต้นสายมันส่งไปบ่เสถียรอี้แม่ มันขาด จ้ะ ก็เลยขาดๆ หายๆ เออ ให้ดีดักไปอ่ะ โอ้ เสียดายเนาะ อันเล่าหยังไปนี่กะ ถ้ามันเป๋นต๋อนเป๋นต๋อนนี่มันอันอู้ไปอู้มาอย่างเปิ้นว่านะกะ ฆ่าสัตว์ก็ดีเนาะ กะลักทรัพย์ก็ดีนะกะ ประพฤติผิดในกามก็ดี กิ๋นเหล้าก็ดีอี้นะ สามสิ่ง สี่สิ่ง ห้าอย่างนี้เป๋นสิ่งตี้บ่ควรทำเอง เน่อ มาแอ่วลำปาง อย่าไปลืมมาหานะ เจ้า เจ้า ฟังอาจ๋ารย์อู้นี่ อ้าว แม่นี่เนาะ จะเกยกั๋นเนาะนะเจ้า โอ้ ดีแล้ว ดีแล้ว เจ้า คนมันฮักมันนี่กั๋น เจ้า มันมีบุพเพตวยกั๋นมานั่นกะ เป๋นป้อเป๋นแม่อย่างกั๋น เป๋นตี้จำใจ๋ดีเจ้า สาธุ สาธุ เจ้า บุญฮักษา เจ้า แม่เน่อ เจ้า เจ้า โอ้ โยมแม่ลิ แม่ลิ บ้านโทะปุ้น ศรัทธาญาติโยมอยู่ลำปูนปุ้นนะ เจ้า แม่นี่ถ้าฟังรายก๋านตี้อาตมาจัดก็จะโทรมาตลอด อ่ะ ก็ขอบคุณ เจ้า สาธุนะ ตะกี้โยมแม่หม่อมเปิ้นอู้เถิงว่า เจ้า สาธุ สาธุ เจ้า บุญฮักษาแม่เน่อ เจ้า เจ้า โอ้ โยมแม่ลิ แม่ลิ บ้านโทะปุ้น ศรัทธาญาติโยมอยู่ลำปูนปุ้นนะ อี่แม่นี่ถ้าฟังรายก๋านตี้อาตมาจัดก็จะโทรมาตลอด อ่ะ ก็ขอบคุณอี่แม่เน่อ ตะกี้โยมแม่หม่อมเปิ้นอู้เถิงว่าอันหยังก็ อี่ฮอมหื้ออี่แม่ 200 เน่อ อี่นะ ก๋องทุนตี้อันของมหาลัยสงฆ์จังหวัดลำปาง วันก่อนศรัทธาญาติโยมก็คงจะได้ฟังจากอันตางท่านอาจ๋ารย์ด็อกเตอร์มหาบวรวิทย์เนาะ พอดีตี้วิทยาลัยสงฆ์นครลำปางเนี่ย โอ้ ปี๋นี้มีพระสงฆ์องค์สังฆเจ้ามาเฮียนกั๋นหลายศรัทธา บางพ่องบางรูปบางองค์เปิ้นก็ว่า โอ้ บ่าเดี่ยวนี้ผมลำบากเน่อ ผม ก้าเทอมแปะพ่องได้ก่ออาจ๋ารย์อย่างอันอย่างอี้ เพราะว่าอันเศรษฐกิจบ่าเดี่ยวมันก็ยังว่านั้นนะ ศรัทธาปี้น้องตังหลาย กับกิ๋นฮับตานตางบ้านนอกคอกนาก็บ่ค่อยมี ลาภสักการะหยังก็บ่ค่อยมี ก็ทำหื้อเปิ้นมีปัญหาเรื่องก้ารถก้าลาตี้มาเฮียนก็ดี แล้วก็เรื่องทุนก๋านศึกษาก้าเทอมอะหยังของเปิ้น ก็เลยมีครูบาอาจ๋ารย์ตี้ มจร มหาลัยสงฆ์ลำปางนี่เปิ้นตั้งก๋องทุนพัฒนานักศึกษาเพื่อจะจ้วยเหลือนักศึกษาพระสงฆ์องค์สังฆเจ้าตี้ลำบากในเรื่องของก้าใจ๊จ่ายเนี่ยเนาะ แล้วก็เรื่องของกิจกรรมต่างๆ เปิ้นก็เลยตั้งก๋องทุนจ้วยเหลือนักศึกษานิสิต พระสงฆ์สามเณรตี้ มจร ลำปาง เปิ้นเปิดบัญชีกั๋นไว้ แล้วเปิ้นแจ้งไปวันก่อน ก็มีศรัทธาญาติโยมได้ฮ่ายฮอมมาจัดนักจัดหลายอยู่เหมือนกั๋นเนาะ อาตมาภาพก็ได้ฮอมแตนศรัทธาญาติโยมไปแล้วส่วนนึ่ง แล้วก็มีศรัทธาตะกี้โยมแม่หม่อมเปิ้นฮอมมาแหม 200 แล้วก็โยมท่านอื่นๆ เปิ้นก็ฮอมมา ก็แจ้งไปในรายก๋านผ่านไปแล้วเนาะ เจริญปอนโยมป้อทองดี โอ้โห จ้า ป้อได้ยินเจ้าป้อ เออ ครับ นี่ป้อทองดี ผมปลูกต้นละมะขาม โอ้ ขอบคุณ อี่ป้อบ่ได้ยินเสียงอี่ป้อเมินแล้ว เออ บัดนี้มันก็นั่งฟังอาจ๋ารย์เนี่ยเนอะ อ๋อ ขอบคุณ ขอบคุณ นั่งฟังนี่เนาะ ครับ เออ จ้ะ นะ เดี๋ยวสบายดีแล้ว เออ สบายดีแล้วเนาะ สบายดี ไปไหนมาไหนได้แล้วเนาะ ครับ โอ้ ดีแล้วป้อ ดีแล้ว เจ็บขาไม้ตี้ขาหักน่ะ โอ้ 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 ไปป้อหกล้มกาหยังก่อ ฮะ หกล้มกาตี้ขาหักนี่ โอ้ มันพะเลิดครับ โอ้ พะเลิด พะเลิด ครับ เออ ไป ดี ไปผ่าก่อขานี่แหละ โอ้ หัวบ่เป๋นหยังเนาะ ขาบ่ได้เนาะ ครับ ครับ เออ ดีก่ะ เออ เดี๋ยวก็ผ่านไปแล้ว ฟังอาจ๋ารย์นี่ตึงวันนะ ฟังโกงอะ โอ้ ดีแล้ว ดีแล้ว ครูบาอาจ๋ารย์หลายรูปหลายองค์ สบายหายพยาธิจักๆ เดียวน่ะ เออ ดีก่ะ มีก๋ำลังใจ๋หายพยาธิ โอ้ ครับ อาจ๋ารย์อุดมวิทย์แล้วว่า ป้อทองดีสบายดีอะ เออ อาจ๋ารย์เปิ้นชอบ เออ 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 อาจ๋ารย์เปิ้นอยู่บ่ไก๋ อยู่ มจร หั้น อี่ป้อเปิ้นไปสอนหั้นตึงวันน่ะ ว่างๆ ก็ไปเอาหาเปิ้นได้เนอะ ครับ อี่ป้อก็ดีใจ๋จะฮอม จะฮอม จะฮอมมันได้หมู่ว่า มีใจ๋ว่าจะฮอม 500 เนาะ โอ้ ดีก่ะ ว่างบ่ได้ก็ฮอมไป โอนไป เฮาก็ฮอมเปิ้นไปละ วันนั้นเฮาก็ฮอมนี่ไปปันนึ่ง ถ้าหลานลูกใต้มา มันเป๋นทหารอยู่ยะลา มันจะมา ก็คือมันโอน โอนเงินก่อนมา มันนี่ก็จะใส่ซองไว้ จะโทรหื้ออาจ๋ารย์เปิ้นแวะมาเอาละ อ๋อ มัน ได้ เออ เออ ดี ดี ดีป้อ เนาะ ครับ เปิ้นก็ผ่านไปนี่แล้ว ก็ ใช่ ขา ใช่ เนาะ บอกหื้อละอ่อนเขาก็ได้ ถ้าอู้เถิงว่าละอ่อนตี้เฮียนตี้อัน ตี้หมู่บ้านอี่ป้อ พระสงฆ์องค์สังฆเจ้าตี้เปิ้นไปเฮียน มจร เปิ้นก็แวะไปเอาได้ป้อ ครับ จ้า จ้า แล้วก็ฮู้จักหนานทรัพย์ หนานทรัพย์แหละ เฮา แต่ก่อนมันก็อยู่บุญญาวาสนะ อ๋อ เฮาบ่ฮู้จักเปิ้นดี เฮาป้อ เออ จิตกระเทยหน่อย อ๋อล่ะ อันเฮียนอยู่บุญญาวาส อ๋อ ดี ป้อขออนุญาตฮับแหมสายก่อนเน่อป้อเน่อ เปิ้นมารอสายนี้ สาธุ ขอบคุณอี่ป้อเน่อ ขอบคุณนักๆ ป้อ เจริญปอนโยมแม่ เฮา ปี้น้องจากดอยหล่อ กึ๊ดเติงหาเน่อ กราบไหว้สาเจ้า ฟังอยู่เจ้า เอา ดอยหล่อ วันนี้ดี วันนี้ดีใจ๋ตี้ติดนะเจ้า ถ้าติดก็ดีใจ๋เนาะ ถ้าบ่ติดก็น้อยใจ๋ เจ้า แหมว่าก้า เออ ถ้า เออ บ่น้อยเจ้า เออ บ่เป๋นหยังเนาะ เออ ถ้าติดก็ดีใจ๋ บ่ติดก็แล้วไป บางเตื้ออันมันสายมันซ้อนกั๋นเนาะแม่เนาะ เจ้า เออ ดีแล้ว ถ้าขาดหายๆ เหมือนกั๋นนะเจ้า เจ้า เพราะว่าอันสัญญาณส่งตี้ของเฮาเนี่ย อี่แม่มันส่งไปขาด เจ้า เป๋นช่วง เป๋นช่วง ช่วงเฮาผ่อเน็ตตวยแล้วว่า เออ เน็ตมันอัน เจ้า ขึ้นสีแดงมับ เจ้า มับอะ อี่แม่ ฟัง ฟังอยู่นะเจ้า เออ อันตะแวมแมลงก็ฟังตุ๊ลุงนะเจ้า ตุ๊ลุงยอง อ๋อ ตุ๊ลุงยองเนาะ เจ้า ตุ๊ลุงยองเป๋นประจ๋ำ สาธุนะเจ้า ขอบคุณอี่แม่ ขอบคุณ สาธุ สาธุเจ้า เจริญปอน เจ้า เจริญปอน เออ ปี้น้องจากดอยหล่อ โอ้ ดอยหล่อเจียงใหม่ปู้นศรัทธา ดอยหล่อนี่ครูบาอาจ๋ารย์จัดรายก๋านกั๋นนักนะ ส่วนใหญ่จะเป๋นครูบาอาจ๋ารย์ตี้ดอยหล่อเนาะ ต้านพระอาจ๋ารย์พระครูสุเมธนะ รองต้านตุ๊ลุงยอง ต้านอาจ๋ารย์ชัยวัฒน์นะ แล้วก็ต้านพระครูอภิวัฒนวิกรม ตุ๊ลุง ตุ๊น้า ตุ๊อาว พระครู ครูบาอาจ๋ารย์หลายรูป หลายองค์เปิ้นก็อยู่ดอยหล่อกั๋นนะ เจริญปอน โยมแม่ศรีไล แม่ไล ครับ เตจ๊ะ จะถามเจ้าเน่อ ไหว้สา เจ้า อี่แม่ เออ สบายดี ชัดเจนดี ชัดเจนดี ขาดๆ หายๆ บางช่วงบ่ได้เนาะ เจ้า เจ้า เออ ต๋ามหัน บ่ใค่หันตี้บ่ได้ ช่วงเจ๊าเลยนะ วันนั้น อี้ผ่อบ้านอี่แม่แล้วมีน้ำก็เลยก๋ายไปเหีย เออ มาแหะ มาอันแบบมันนองน้ำฝนน่ะ เจ้า เจ้า ก็อัน เปิ้นน่ะ น้ำมันลาวมันมา มันข้ามถนนบ่ได้แหม อ๋อ เจ้า เจ้า นั่นก็ดีแล้วเนาะ แม่เนาะ มันเป๋นหยัง น่ะจ้ะ เออ ก็กึ๊ดว่าบ้านอี่แม่ตำลังโดนกายอะ เออ กั๋วบ้านอี่แม่โดนได้ เปิ้นน่ะสดไปแม่ลาย ลูกอะ อันก้อนนั้นเรียนอำเภอแล้วเจ้า อ๋อ เรียบร้อยแล้วเนาะ ป้อหนานวินเป๋นธุระดีลูก เนี่ย นั่นน่ะ เออ อ๋อ ขอบคุณนะป้อหนาน เปิ้นบ่เอาสักบาทอะแม่ เออ 550 เปิ้นบ่เอา เออ นั่นน่ะ นั่นน่ะ เปิ้นไปเอา เปิ้นบ่เอาอะ เออ เปิ้นไปเอาอะ อี่แม่เขาออก เออ นั่นก่ะ นั่นก่ะ อัน มันก็ เจ้า เฮาก็บ่ได้หยิบหื้ออี่